އައްސަލާމު ޢަލައިކުމް. އާދެ، އަޅުގަނޑުމެން މިވަގުތުކޮޅު ތިބޭފުޅުންނާ މި ބައްދަލުކޮށްލީ ވަރަށް ޚާއްޞަ ޕްރޮގްރާމަކާއެކު. އާދެ، ރާއްޖޭގެ ވޮލީއަށް މި ވަގުތުކޮޅަކީ ވަރަށް ހިތާމަވެރި ވަގުތުކޮޅެއް. ރާއްޖެ ދުށް އެންމެ މޮޅު އެއް ވޮލީ ކުޅުންތެރިޔާ އާދިލް އަޅުގަނޑުމެންނާ ވަކިވެ ދިއުމީ ހަމަގައިމުވެސް ދިވެހި ވޮލީއަށް ލިބިގެންދިޔަ ހުސްކަމެއް. ދިވެހި ވޮލީއަށް ލިބިގެންދިޔަ އުނިކަމެއް ވެސްމެ. އާދެ، އެންމެ އުހުގަ މެދުކެނޑުމެއް ނެތި 20 އަހަރު ދުވަހު ކުޅުމަށްފަހުގަ އަދި އެއާއެކީގަ އެންމެ ފަހަކާ ޖެހެންދެން ވެސް ރާއްޖޭގެ ވޮލީގެ އެކި ދިމަދިމާތަކުގަ އާދިލް ދިޔައީ އޭނާގެ ހުނަރުވެރިކަން ސާބިތުކޮށްދެމުން. އާދިލް އަޅުގަނޑުމެންނާ ވަކިވެގެން ދިޔައީ 2 އަހަރު ދުވަހުގަ ކެންސަރާ ދެކޮޅަށް ކުރި ވަރަށް ވަރުގަދަ ހަނގުރާމައަކަށްފަހު. އަދި މި ޚާއްޞަ ޕްރޮގްރާމްގެ މައިގަނޑު މަޤްޞަދަކީ އާދިލްއާއެކު މަސައްކަތްކުރި ކުޅުންތެރިންނާ، އާދިލްގެ ގާތް އެކުވެރިންނާ އަދި އެހެންމެ އާދިލްގެ ބައެއް ކޯޗުންގެ ވާހަކަތައް ތިބޭފުޅުންނާ ހަމަޔަށް އެ ހަނދާންތައް އާކޮށްދިނުން. ޚާއްޞަކޮށް އާދިލް ދިވެހި ވޮލީއަށްޓަކާ ވީ ޤުރުބާނީއާ، އާދިލް ކުރިއަރާ ދިއުމަށްޓަކާ ކުރި މަސައްކަތާ، އާދިލް ގޮތުގަ ދިވެހި ވޮލީން ފެނިގެން ދިޔަ މައިގަނޑު ސަބަބު މި ޕްރޮގްރާމްގެ އަލީގަ ތިބޭފުޅުންނާ ހަމަޔަށް އެނގެންދާނެ. ހަނދާން ވަރަށް ކުރިއަށް ދަންޏާ ގާތްގަނޑަކަށް 1999 ނޫނީ 2000 އެ ހިސާބު ފުރަތަމަ ދިމާވަނީ. ދެން އެދުވަހު ވެސް، އެދުވަހު ދެން މާބޮޑަކަށް އެ ފުރަތަމަ ދިމާވާ ދުވަހަކު ނޭނގޭނެތާ ދޯ. ދެން ފުރަތަމައިނުން ފެންނަނީ ވެސް އާދިލް ކުޅެން ހުއްޓާ. އޭރު އަހަރެން ހުންނަނީ މަތީގަ ބަލަން ހަމަ. ދެން އެއަށްފަހު އެ ވަރަށް ދުރު ހަނދާނެއް ވީމަ އޭގެ ސީދާ ކޮން ޓީމެއް ކަމެއް، ކޮން މެޗެއް ކަމެއް، އެއް ޓީމަކަށް ކަމެއް ނޫނީ ދެފަޅީގަ ތިބެގެން ކަމެއް ކުޅުނީ، ކުޅެވުނު. އެދުވަހު ދެން ސަލާން ކޮށްލާ އެކަކު އަނެކަކަށް އިންޓްރޮޑިއުސް ވެލާފަ ހިސާބުން ދެން ނިމުނީ. ދެން ވެސް އެއްކެ ދިމާވަނީ އަބަދުވެސް ކޮންމެސް ތަނަކުން ކޮންމެ ސަކަރާތެއް ޖަހާ ގަޑިއެއްގަ. ދެން މަޖާ މީހެއް. މަޑުމަޑުން ހުރެ މަޖާ މީހެއް، ވަރަށް އަހުލާގު ރަނގަޅު މަޖާ މީހެއް އޭނައަކީ. ދެން ވަރަށް ބޮޑަށް ޓީމުން ދިމާވި އަހަންނާ. ދެން އެގޮތަށް ގޮސް ގުޅުން ބަދަހިވީ. ދެން ފަހުން ވޮލީގެ ތެރެއިން އެއް ޓީމަކަށް ކުޅުނުއިރުގަސް އެންމެ ގެރެންޓީއާ އެއްކޮށް ޑިފެންސްތަކާ، ބްލޮކްތަކާ ދެން އަނެއްކަސް ވަރަށް ގިނަ ގޮތްގޮތް ބޯޅައަށް ހަދާ މީހެއް އަސްލު ކޮއްކޮއަކީ. އެހެން މަށަށް ވަރަށް އަބަދުވެސް ގެރެންޓީ އޮވޭ ކޮއްކޮ އެއާ އެއްކޮށް ކުޅެންޏާމު ދެން އެ ކާމިޔާބު ކުރާނެ ކަން، ގޮތެއް ދުލެއް ނުކުރާނެ ކަން ފަހުގަޑުވެސް. ދެން އެހެން ދަމުން ދަމުން ގޮސް ދެމީހުން ބަދަލުވީ އަސްލު ގާތް ގުޅުމަކަށް. ދެން އަބަދުވެސް ދިމާވާއިރުގަ ވޮލީއަށްވުރެ ބޮޑަށް ދެމީހުންނަށް ދެކެވެން ފެށީ ފެމެލީގެ ވާހަކަތައް. ދެން ހަމަ ފެމެލީ ބޮޑަށް އެއްޗަކަށް އިންނަން. ދެން އޭނައަކީ ވަރަށް، ވަރަށް ފެމެލީ މީހެއް އަސްލު. ކުޅިވަރު މި އެއްކޮށް އުޅުނަސް، އަނެއް ފެމެލީ ދެކެ އޭނަ އެވާ ލޯތްބާ، މިބުނި ފެމެލީއަށް އެ ކުރާ ޓައިމާ، އެދޭ ޓައިމާ އެއްޗިތައް. ދެން އެއްޗިތައް ބޮޑަށް މަށަށް ފާހަގަ ކުރެވެން ފެށީ. ދެން އަބަދުވެސް ދިމާވާއިރު އަހާނީ ކޮބާ؟ ބައްޕަމެން ކިހިނެއް، ދަރިން ކިހިނެއް؟ އޭގެ މިގޮތަށް އަހާނީ. ފަހުން އައިސް ބަދަލުވީ އެގޮތަށް. ދެން ވޮލީއަށްވުރެ ބޮޑަށް އެ ވާހަކަ އެހުމަށްފަހު އަހާނީ ކޮބާ ދެން ކޮން ރަށަކަށް ދަނީ؟ އީދަށް ކޮން ރަށެއްގެ މުބާރާތަކަށް ތޯ ދަނީ؟ ދެން މިގޮތަށް އަހާލާނީ އެއަށް ފަހު. އާދިލްއަށް ދެން ބޮޑަށް މި އާދިލްއަކީ މި އަދީލްގެ ކޮއްކޮއެއް. އަދީލްއަކީ ދެން މަށާ އެކީގަ ސްކޫލްގަ ކުޑައިރުއްސުރެ އެއްކޮށް އުޅުނު ދެމީހުން، އެންމެ ގާތްކޮށް އުޅުނު ދެމީހުން. ދެން އެހެންވެ އެ ގެޔަށް ގޮސްގެން ގޮސް އުޅުމާ، ދެން އެ ގޭ ތެރެއިން ދެން އޭގެ އިތުރުން އާދިލް ދެން އައީ މަޖީދިޔާގެ މި ޓީމަށް އަންޑަ 18، އަންޑަ 16 ޓީމަށް ކުޅެން. ދެން އެ ހިސާބުން އެތާ ތެރެއިން ވެސް އާދިލްއާ ދިމާވި. ދެން އޭރުއްސުރެ ވަރަށް ގާތްކަމެއް އޮވޭ އާދިލް އާއިލާއާ އާއިލާ އެންމެންނާ ވެސް. އެހެންވީމަ އެގޮތަށް އާދިލްއާ ދިމާވެފަ ހުރީ. އާދެ، އަޅުގަނޑު އޭރު ސްކޫލުގަ، މަޖީދިޔާ ސްކޫލުގަ އުޅުނުއިރު، އަނެއް، އޭރު އަޅުގަނޑު، އަނެއް، ގްރޭޑް 10ގަ އުޅުނުއިރު، އޭރު ފުރުސަތު އޭރު އަނެއް ސްކޫލްގަ ކުޅެމުން ދިޔަ އޭރު. ދެން ކޮއްކޮވެސް އޭރުގަ އަޅުގަނޑު ކާރި އެހެން ދޭތެރެ ދޭތެރެއިން ބުނެދާނެ ވަރަށް ބޭނުމޭ ވަރަށް ކުޅެލަން. އޭރު އަދި ނުވެ ފަށާ. ދެން އޭރު ތަންކޮޅެއް ކުޑަވާނެ އަޅުގަނޑު ވުރެ. 2 އަހަރު ހަގުވާނެ. ދެން އެހެން ބުނި ބުނުމަކަށް ދެން އަޅުގަނޑު އޭރު ކޮޅުން ހަމަ ދެރަކަށް ރަނގަޅު ދިގުކޮށް ހުންނާނެ. ދެން އެ ލިބުނު ފުރުސަތު އަޅުގަނޑު ވެސް މި ސްކޫލު ތެރެއިން އޭރުގަ މި ފެށި ފުރުސަތެއްގަ ހަމަ އެ ފުރުސަތު މުނީޒް ކޯޗްގެ ދަށުން ލިބުނު ފުރުސަތެއްގަ ދެން އިންޓަ ސްކޫލަށް ތައްޔާރުވާން ލިބުނު ފުރުސަތެއްގަ އޭނަ ގޮސްގެން އޭނަގެ މި ސްކިލް ހަމަ ވަރަށް ރަނގަޅު ކަމަށް އޭރު ކޯޗު ވެސް އަނެއް ވިދާޅުވި، މުނީޒް ކޯޗު. ދެން އެ ހަމަ އޭރު ވެސް ހަމަ ވަރަށް ބުރަކޮށް އޭނަ މަސައްކަތް ކުރަމުން ދިޔަ ހަމަ ކުޅުމުގަ އޭނަގެ ސްކިލް އިތުރަށް ރަނގަޅުކޮށް ހަމަ ވަރަށް ހަމަ ކުޑަ ކުރު މުއްދަތެއް ތެރޭގަ ހަމަ އިމްޕްރޫވް ވެގެން ދިޔަ ހަމަ ތަފާތު މޮޅު ކުޅުންތެރިއެއްގެ ގޮތުގަ ފެނުނު. އަޅުގަނޑު އޭރު ކުޑަކޮޅު ހުއްޓަ އަޅުގަނޑު ވުރެން ވެސް ހަމަ ކުރިއަރައިގެން ގޮސް ހަމަ ސްކިލް ހަމަ ވަރަށް ތަފާތު ކުރިން. އެތަ ސްކޫލް ތެރެއިން ހަމަ ފުރަތަމަ އޭނަ މި ހަމަ ތަފާތު ފެނިގެން ދިޔައީ. ކޮއްކެކޭ އަޅުގަނޑު އުފެއްދި ކުޅުންތެރިންތަކުގެ ތެރެއިން އަޅުގަނޑު ފަޚުރުވެރިވާ ގިނަ ކުޅުންތެރިންތަކެއް ހިމެނޭ. އެކަމް އޭގެ ތެރެއިން ވެސް ވަރަށް ފާހަގަކޮށްލެވޭ ހާއްސަ ކުޅުންތެރިއެއް. ވަރަށް ގިނަ ރެކޯޑްތައް އޭނަ ހާސިލްކޮށްފައިވާ ކުޅުންތެރިއެއް. އާދަޔާ ޚިލާފު ހިތްވަރާ، ޑިސިޕްލިންއާ އަދި ހުނަރުވެސް ހުރި ކުޅުންތެރިއެއް. ފުރަތަމަ އަޅުގަނޑާ އިބްރާހިމް އާދިލްއާ ދިމާވަނީ އަޅުގަނޑު މަޖީދިއްޔާ ސްކޫލްގަ ފެށި، އޭރު ކޯޗް ކުރަމުން ދިޔައިރު، 93 ވަނަ އަހަރަށް އަޅުގަނޑު ތައްޔާރުކުރި ޓީމަށް އާ ކޭމްޕަށް އާ ކުދިން ތެރޭގަ. ދެން އެއީ އަޙްމަދު އަދީލް ބޭބެގެ ކޮއްކޮ ކަމަށް ވެސް އެނގުނު. ދެން އެފަހަރު 93ގަ ފުރަތަމަ ފަހަރަށް ވީއޭއެމުން 16 އަހަރުން ދަށުގެ އިންޓަ ސްކޫލް މުބާރާތުގެ އޭޖް ގްރޫޕް އިޢުލާން ކުރެއްވި. އެ ތައްޔާރުވީއިރު، ވަރަށް އާދަޔާ ޚިލާފު މި އިސްކޮޅުން ދިގުވުމުގެ އިތުރުން އެތޯ ހުނަރު ވެސް ހަމަ ވަރަށް ރަނގަޅުވަމުން އަންނާތީ، އަޅުގަނޑު އޭގެ ކުރިން ނުކުރާ ކަމެއް އެފަހަރު ކުރަން ގަސްތުކޮށް. އެއީ، މި ކޮންމެ ފަހަރަކުވެސް ޓީމް ނަގަން ވީމަ އަޅުގަނޑު މި ކެޕްޓަން ކަނޑައަޅަނީ. އެކަމް އާދިލްއަށް ކޮއްކޮއެއް އެ ތަޖުރިބާއާ އެ ލީޑަޝިޕް ނަގަން އަޅުގަނޑު ފުރުސަތު ދޭން ބޭނުންވި ވަރުން އަޅުގަނޑު އޭނަ ކެޕްޓަން ކޮށްދިނީ. ދިނީމަ އެރޭ ޕްރެކްޓިސް ނިންމާފަ ދިޔަ ގޮތަކަށް ދެން އަހަރެން ޕްރެކްޓިސް. ދެން އަޅުގަނޑަށް އެނގޭނެތާ މި ދެން އެއްރޭ ހިނގައްޖެ، ދެރޭ ހިނގައްޖެ، ތިން ރޭ ހިނގައްޖެ. ދެން އަޅުގަނޑަށް އެނގޭނެތާ އަދީލްމެން ގޭ އެޓްލާންޓާ ހެން އެޓްލާންޓާ. އަޅުގަނޑު ހިނގައްޖެ އެޓްލާންޓާއަށް ގޮއްސަ އަދީލްއާ ދިމާވިސް. އަދީލް ބުނެފި ކޮއްކޮ އެބައުޅޭ އަޅުގަނޑު ގޮވާލާށޭ. ދެން އަޅުގަނޑު އެތާ ޖޯލީގަ އިށީނދެއްޖެ އޭރު ޖަމްރޯލްގަ ހެން ހުންނަ އެތާ. އިށީނދެން އާމަ އަޅުގަނޑު ބުނެފި އިށީނދާށޭ އަޅުގަނޑު ކައިރި. ދެން އިށީނދެއްޖެ. ދެން އަޅުގަނޑު ބުނެފި ވާހަކަ ފަށާފަ. ކީއްވެހޭ މިހާރު ޕްރެކްޓިސް އެއް ނުކުރޭ؟ ބުނި އަހަރެން ބުނީ ކެޕްޓަން ކަމަކީ ތިމަންނައަށް އުފުލޭ ވަރު ޒިންމާއެއް ނޫނޭ މަޖީދިއްޔާ ޓީމުގެ. އަޅުގަނޑު ބުނެފިން ވަގުތުން މާދަމާ ފެށިގެން އާދިލްއަކީ މަޖީދިއްޔާ ކެޕްޓަނެއް ނޫން. ޕްރެކްޓިސް އަންނަން ވާނެ މާދަން ރޭ. އެއްކަ ދެ ސެޝަނަށް ސްކޫލް އޮންނަ ރޭގަނޑު ޕްރެކްޓިސް ކުރަނީ. ދެން ކޮންމެއަކަސް އެ ފެށުނީ އޭނަގެ ޕްރެކްޓިސް. ދެން އަޅުގަނޑަށް އޭރު ވާގޮތަކީ އަޅުގަނޑުމެންނަށް ކުޅޭނެ ކޯޓެއް ނޯވޭ ވިކްޓްރީއަކަށް ވެސް. ދެން އަނެއްކާ ކުޅޭނެ ބަޔަކު ވެސް ނުތިބޭ. އެއީ އޭރު މީހުންނަށް ގަބޫލު ކުރެވޭ ގޮތުގަ މޮޅެތި މީހުންނަށް ކުޅެގެން އެކަނި މޮޅުވާނީ. އެކަމު ވިކްޓްރީއަށް ޖެހުނީ މަޖީދިއްޔާ އެއްކޮށް ކުޅެން. އެހެންވުމާއެކު މަޖީދިއްޔާ ވެސް މޮޅުވަމުން އައީ. އިނގޭތޯ؟ މަޖީދިއްޔާގެ ރެކޯޑްތައް، ރާއްޖޭގެ ހުރިހާ ވޮލީބޯޅައިގެ ކާމިޔާބީގެ ހުރިހާ ރެކޯޑްތައް މުގުރާލިއިރު، އިބްރާހިމް އާދިލްއަކީ އޭގަ ވަރަށް މުހިންމު ރޯލެއް ކުޅުނު ކުޅުންތެރި. އެގޮތުން މިސާލަކަށް ފުރަތަމަ 16 އަހަރުން ދަށުގެ މުބާރާތް ގޯލްޑް މެޑަލްއާ ހުރިހާ ވަނަތަކާ ފެއާ ޕްލޭ ޓްރޮފީއާ އެއްކޮށް ހިފައިގެން އާދިލް އައިއިރު ބެސްޓް އޯލްރައުންޑަރގެ އިނާމުވެސް ހިފައިގެން އައި. މި ޒަމާނު ނަމަ އެ އެމްވީޕީ، މޯސްޓް ވެލުއެބަލް ޕްލޭޔަރ. ކޮންމެއަކަސް ދެން އަހަރު މި 16 އަހަރު ފުރުނީމަ އަންޑަ 18އަށް ކުޅެން ފެށި. ކުޅެން ފެށި އަހަރު އަނެއްކާވެސް ވަރަށް މޮޅަށް ކުޅެ ބެސްޓް ގޯލްޑް މެޑަލްއާ އެއްކޮށް ބެސްޓް ބްލޮކަރ އެފަހަރު. ދެވަނަ ފަހަރަށް އޭނަ އަންޑަ 18އަށް ކުޅުނީ 1995 ވަނަ އަހަރު. އެފަހަރު އަނެއްކާވެސް ހަމަ ގޯލްޑް މެޑަލްއާ އެއްކޮށް ބެސްޓް އޯލްރައުންޑަރ. އިނގޭތޯ؟ އެ އަހަރު މި އަޅުގަނޑު ދެ ކުޅުންތެރިން، އަޙްމަދު ނިހާދު އޯޑޭއާ އިބްރާހިމް އާދިލް ކޮއްކޮޔާ ދެ ކުޅުންތެރިން އަޅުގަނޑު ބޭނުން ކުރިން ވިކްޓްރީ ސްޕޯޓްސް ކްލަބްގެ ޓީމުގަ އެންއެސްއޭ މުބާރާތްތަކުގަ އެކުދިން ސްކޫލްގަ އުޅެނިކޮށް. އެކުދިންނަށް އިތުރު ތަޖުރިބާ ދޭން ވެގެން ފަސްޓް ޑިވިޝަން ލެވެލްއަށް ގެންނަން ވެގެން. ދެން އޭގެ އިތުރުން އެ ޒަމާނުގަ އިނގޭތޯ 1990ގެ މެދުތެރޭގަޔާ އެ ހިސާބުގަނޑުގަ އަޅުގަނޑުމެން އަންޑަ 18 ލެވެލްގަވެސް އަޅުގަނޑުމެން ޑަމީ ހަދާގެން ކުޅުނީ. އިނގޭތޯ؟ އެހެން ވީމަ އެކުދިން އައިސް ވިކްޓްރީ ސްޕޯޓްސް ކްލަބްގެ ޓީމްގެ ޑަމީ ހަދާލާ އިރު، އެކުދިންނަށް މި ވިކްޓްރީ ސްޕޯޓްސް ކުދިންނާ އެއްކޮށް އޮޅުވާނުލާ، ރޮޓޭޝަން އޮޅުވާނުލާ، ހަމަ ރީތިކޮށް ޑަމީ ހަދާލާން ކުޅެލެވުނު. އިނގޭތޯ؟ އަނެކާ މި ފައިނަލް މެޗުގަވެސް، އެންއެސްއޭ ފައިނަލް މެޗުގަވެސް އިނގޭތޯ؟ އަޅުގަނޑު އާދިލް އެރުވި ފަހުން ސްކޫލް ކުއްޖަކަށް ވުމާ އެއްކޮށްވެސް އަދި ވިކްޓްރީ ކުދިންނަށް އަޅުގަނޑު ފުރުސަތު ދޭން ބޭނުންވާނެ ކޮންމެއަކަސް. އެރުވީ ދެން ގޮތް ބަލާލަން. ކުޅެލި މޮޅުކަމުން އަޅުގަނޑަށް ނުބޭލުނު އާދިލް. އަނެއްކާ އާދިލްގެ މި ރެކޯޑަކީ އިނގޭތޯ އޭނަ ކުޅުނު ކޮންމެ މުބާރާތެއް، އަންޑަ 16 ވެސް، އަންޑަ 18 ވެސް، ސްކޫލްގަ ހުރެގެން ކުޅުނު ހުރިހާ އިންޓަ ސްކޫލް މުބާރާތެއްގެ ރާއްޖޭގެ ސަކްސެސް ރެކޯޑެއްގެ ކާމިޔާބީއެއް ހޯދާފަ ހުރީ. ކޮއްކޮ އަޅުގަނޑަށް އެނގެނީ 89، 95 އެ ހިސާބު. އޭރު ދެން ކޮއްކޮ ވޮލީ ކުޅެން. އަޅުގަނޑު ކޮއްކޮ ވަރަށް ޖޫނިއާ ވާނެ އަސްލު ވޮލީ ކުޅުމަށް. ދެން އޭރުގަ ދިމާ. ދެން އެކަމު އަޅުގަނޑާ ކޮއްކޮއާ އެކީގަ އެއްކޮށް ކުޅެފަ މި އިންނަނީ 89، 97ގަ. އެ ދެން އަޅުގަނޑު ރަސްމީ ސިފައެއްގަ ވޮލީއަށް ނިކުމެ. ކޮއްކޮ އަޅުގަނޑަށްވުރެ ކުރިން ވޮލީ ކުޅެ ތަޖުރިބާތަކެއް ދީފަ ހުންނާނެ. ބަލިވިޔަސް ކޮއްކޮއަކީ އަބަދުވެސް ކުރިއަށް ވިސްނާފަ އިންނާނީ. ދެން މެޗަކު އޭނަ ކުޅޭނީ ހަމަ ލެޔަށް. ދެން މެޗެއްގަ އެ ދެން ހަމަ ވަރަށް ގެރެންޓީ. އޭނަޔަށް ބޯޅައެއް ހިއްލާފިޔާ އެ ދެން ވަރަށް ހަމަ ގެރެންޓީއާއެކު އޭނަ އެކަމެއް ކުރާނެ. ދެން ވަރަށް މަދު އެއްޗެއް ދެން މިސްވެދާނެ. އެކަމަސް ދެން ވާގޮތަކީ ގައުމީ މުބާރާތްތަކާ މި މުބާރާތްތަކުގަ އަބަދުވެސް ބޭރު މީހެއް ހުންނާނެ ހުރެ. އެކަމަކު ވެސް ޑިފެންސްތަކާ ރިސީވްތަކާ މި އެއްޗިތައް ޑޮމިނޭޓް ބޮޑަށް ކުރާނެ ހަމަ ކޮއްކޮ. ކޮއްކޮއަކީ އަސްލު ވަރަށް ހިތްހެޔޮ، ވަރަށް ވަރަށް އަޚްލާގު ރަނގަޅު ކުޅުންތެރިއެއް. ދެން ޕާސަނަލް ލައިފްގަ ވެސް އަސްލު ވަރަށް ހިތްހެޔޮ އަޚްލާގު ރަނގަޅު. ދެން ކަންދިމާކުރި ގޮތުން ކޮއްކޮ ވެސް ކޮއްކޮގެ ބޭބެ އަދީލް ވެސް އެ ދެމީހުން ވެސް އަޅުގަނޑާ އެކީގަ އުޅުނީ. ދެން ކޮއްކޮއާ އެކީގަ މި އުޅެވުނު ދުވަސްތަކަކީ ވޮލީގަ އަސްލު ހަމަ ހަނދާނުން ފޮހެ ނުލެވޭނެ ދުވަސްތަކެއް. އެއީ ވަރަށް ހިތްވަރުގަދަ، ގިވްއަޕް ނުކުރާ ކުޅުންތެރިއެއް އެއީ. ބަލިވެގެން ދާ ތަނުގަވެސް އަދި ބަލި ވިޔަސް ވެސް ދުލެއް ނުދޭނެ. ބަލި ގަބޫލު ކުރާނެ. އެކަމު ދެން އޮންނަ މެޗަކަށް ނޫނިޔާ ދެން އޮންނަ ޓްރޭނިންއަކަށް އޭނަ ޕްރިޕެއާ ވާނެ އަޅުގަނޑުމެން ގޮވައިގެން. ވަރަށް ހިތްވަރުދޭ. ވަރަށް މި މޯޓިވޭޓް ކޮށްދޭ ކުޅުންތެރިއެއް ގޮތުގަ އަޅުގަނޑަށް ފާހަގަކުރެވެނީ. އަދި އަޅުގަނޑާ އެއްކޮށް ހަމަ ވަރަށް ގިނަ މުބާރާތްތަކެއްގަ ހަމަ ދެމީހުން އެއްކޮށް ހަމަ އެއް ޓީމަކަށް އޭރު ކުޅެމުން އައީ. ހަމަ އަބަދުވެސް ހަމަ ގިނަ ފަހަރަށް، މަދު ފަހަރެއްގަ ނޫނީ ހަމަ ގިނަ ފަހަރަށް ހަމަ ކޮއްކޮއާ އެއްކޮށް އަބަދުވެސް އަޅުގަނޑުވެސް ކުޅެން ބޭނުންވަނީ. ކޮއްކޮވެސް ބޭނުންވަނީ ހަމަ އަޅުގަނޑާ އެއްކޮށް ކުޅެން. އެއް ޓީމެއްގަ، އެއް ރޫހެއްގަ ކުޅެން. އަސްލު ވާދަވެރިކަން ދެމީހުންގެ ދޭތެރޭގަ އޮންނަ ގޮތަކަށް އެއް ޓީމެއްގަ ކުޅެން ބޭނުންވާ. އޭނަގެ ފަރާތުން ހަމަ ވަރަށް ގިނަ ކަންތައްތަކެއް އަޅުގަނޑުވެސް ފާހަގަކޮށްލެވޭނެ. ހަމަ ވަރަށް މި ޑިސިޕްލިން ހަމަ ހާއްސަކޮށް ޑިސިޕްލިން ރަނގަޅު، ކެތްތެރި، ހަމަ ވަރަށް މިކަމަށް ގާބިލް، މި މަސައްކަތްކޮށް ހަމަ މި އެއްވެސް ގޮތަކަށް މި އޭރުވެސް ބޭނުން ނުވާނެ އެކަން މި ކުޅުމުން ދާއިރުވެސް ބަލިވާކަށް އިނގޭތޯ. ދެން އެ ބަލިވާކަށް ބޭނުން، ވަރަށް ބޮޑަށް ހަމަ މަސައްކަތް ރޭޓު ރަނގަޅު، ހަމަ ހިތްވަރުގަދަ ކުޅުންތެރިއެއް ގޮތުގަ ވަރަށް ހިތްވަރުގަދަ އިނގޭތޯ. ހަމަ އޭނައަކީ ހަމަ ވަރަށް އަޅުގަނޑު ހަމަ ތުރޫއައުޓް އޭނަގެ ލައިފްގެ ވެސް ހަމަ ވަރަށް ހިތްވަރުގަދަ ކުޅުންތެރި، ހަމަ ލައިފުން ބޭރުގަ ވެސް ހަމަ އިނގޭތޯ. ފެމިލީ ތެރޭގަ މިހެން އުޅޭއިރުވެސް އޭނައަކީ ހަމަ ވަރަށް ހިތްވަރު، މީހުންނަށް އެހީތެރިވާ ހަމަ ވަރަށް ހިތްވަރުގަދަ ކުޅުންތެރިއެއް. ހާއްސަކޮށް ކޯޓު ތެރޭގަ އޭނަ އެ ކުރާ މަސައްކަތާ އުޅޭ، ޓީމް ގޮވައިގެން އުޅޭ އުޅުމާ، އޭނަގެ ލީޑަޝިޕާ ހަމަ ހުރިހާ އެއްޗެއް އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް ހަމަ ފާހަގަކޮށްލަން އިނގޭތޯ. އެއީ ހަމަ އޭނަގެ މި ކުރިއެރުމުގެ މި ހަމަ ވޮލީގެ ލެޖެންޑަކަށް ވުމުގެ ހަމަ އެންމެ ބޮޑު ސިއްރަކީ. އޭނަ ވަރަށް ފާހަގަވި ތަންކޮޅަކީ އެހެން މީހުން ގޮވައިގެން، އެހެން ކުދިން ގޮވައިގެން، މިސާލަކަށް މި ސްކޫލް ލެވެލްގަ ވެސް ދެން ފަހުން އައިސް މި ބައެއް ޓީމްތަކަށް ކުޅެން އިރު، އެ ޓީމްތަކުގެ އެސިސްޓެންޓް ކޯޗެއް ގޮތުގަ ވެސް ވަރަށް އާދިލްއާއެކީ މަސައްކަތް ކުރެވިފަ ހުރި. ދެން ވަރަށް ފާހަގަވި އެއްޗަކީ އެހެން މީހުން ގޮވައިގެން އެހެން މީހުންނަށް ހިތްވަރު ދީގެން އަބަދުވެސް އެހެން. އެއީ އޭނަގެ ތަފާތު އޭރުވެސް ހަމަ ކޮލިޓީ. އޭނަ ލީޑު ކުރޭ ޕްލަސް އެގްޒާމްޕަލުން އޭތި ދައްކާ މީހެއް އޭރުވެސް އޭނަ. މިގޮތަށް ތަފާތު. ކުޅެމުން ވެސް އިނގޭތޯ ބެސްޓް ރިސީވަރގެ މަގާމު. ބެސްޓް ބްލޮކަރގެ މަގާމް ހޯދި. އަދި އާދިލްއަކީ ކުރިން މި ބާއްވާނެ ހަވީރުން ދޭ ވޮލީބޯލް އޮފް ދި އިޔަރ އެވޯޑް ކިޔާ އެވޯޑެއް. އެ އެވޯޑް ވެސް ލިބުނު ހަމައެކަނި މިޑްލް ބްލޮކަރަކީ އާދިލް. އަނެއްކާ އެހަށްދުވަހު ދާދި މިހަކަށް ދުވަހަކު ބްރެޒިލް ކޯޗް އައިސްގެން ފައިރޫޒަށް ސެންޓަރ ބްލޮކް ލިބުމާ ހަމަޔަށް އަޅުގަނޑު ހަނދާނެއް ނުވޭ އިބްރާހިމް އާދިލް ފިޔަވާ އެހެން އެއްވެސް ކުޅުންތެރިޔަކަށް މިޑްލް ބްލޮކަރަކަށް ގައުމީ ޓީމުގެ ކެޕްޓަންކަން ކުރެވުނު ކަމެއް. މީ އިނގޭތޯ މި ކުއްޖާއަކީ އަޅުގަނޑު ކައިރީ ކެޕްޓަންކަން މަޖީދީގެ އަންޑަ 18ގެ، އަންޑަ 16ގެ ކެޕްޓަންކަން ތިމަންނައަށް ނުކުރެވޭނެ ބުނި ކުއްޖާ. ގައުމީ ކެޕްޓަންކަން ކުރީ އިނގޭތޯ. އެހެންވީމަ އަޅުގަނޑު އެދުވަހު ނެގީ ރަނގަޅު ޑިސިޝަނެއް ނޫންތޯ؟ އޭނަ ކެޕްޓަންކަން ދިނުން. އޭނަ އެ މަގާމަށް އަޅުގަނޑު ބޭނުންވީ އޭނަ ގައުމީ ޓީމުގެ ކެޕްޓަންކަން އެއްދުވަހު ކުރާށޭ. އެހެން ވެގެންނޭ އަޅުގަނޑު އޭނަ މަޖީދީއާ ކެޕްޓަންކަން ދިނީ. ކޮއްކޮ މޮޅުވާނެ ހުރިހާ ކަމަކަށް. އެ އަސްލު އެންމެ ތަފާތުވާ އެއްކަންތައް. ވަރަށް ހުރިހާ ކަމަކަށް މޮޅު މީހުން މަދުވާނެ. ކޮއްކޮ ކުޅޭނެ ހުރިހާ މަގާމަކަށް. ހުރިހާ މަގާމަކަށް ކުޅެވޭ މީހުން ހަމަ ރާއްޖޭގަ ނެތޭ ބުންޏަސް ރަނގަޅުވާނެ. ދެން އޭގެ ތެރެއިން އެކަކު އަސްލު ކޮއްކޮއަކީ. އަހަރުން މިހެން ތިން އިނގިލިން ނޫނީ ހަތަރު އިނގިލިން ގުނާލާވަރުގެ މީހުން މި ތިބީ. އެކަމަކު އޭގެ ތެރެއިން ހަމަ އަހަންނަށް ފާހަގަކުރެވޭ ހުރިހާ މަގާމަކަށް އެންމެ މޮޅުވާނީ ކޮއްކޮ. ދެން އެގޮތަށް ފާހަގަކުރެވެނީ އެއީ ކޯޗުންނަށް އަބަދުވެސް އިންނާނެ ކޮންފިޑެންސެއް. އަހަރެން ގަބޫލުކުރާ ގޮތަށް ކޯޗުންނަށް ކޮންފިޑެންސް އިންނާނެ ކޮއްކޮ ކޮންމެ ތަނަކަށް ލިޔަސް މޮޅަށް ކުޅޭނެކަން. ދޭ އޭނަގެ ތަފާތަކީ. ދެން ބަލިވަމުން، ބަލިވާ މެޗެއްގަ ދެން އަންނަ މެޗަށް އެކެ ގޮތެއް ނުކުރާނެ. އަބަދުވެސް އިންނާނީ އެ ކުރިޔަށް އިންނަ މެޗަށް ވިސްނާފަ، އޭނަ އަމިއްލައަށް އިންނާ ނިންމާފަ، ކުޅެންވީ ތަނާ، ހަދަންވީ ގޮތްތަކާ އޭނަ އަމިއްލައަށް އިންނާ ނިންމާފަ. ދެން އަމިއްލަ އެދުމުގެ ބައި ވަރަށް ކުޑަވާނެ. އެ ނީންނާނެ ހަމަ. އެކެ މަ ކުޅެގެންނޭ މޮޅުވާނީ އެބައެއް ނީންނާނެ. ދެން އެކަމަކު އޭނަ އިންނާނީ އެ ކިކުގަ. ބައެއް ކުޅުންތެރިންނަށް ވާގޮތެއް އެކެ މަ ކުޅެގެންނޭ މޮޅުވާނީ. ކޮއްކޮގެ އިންނާނެ ގޮތެކޭ ކޮންމެ މީހަކު ކުޅުނަސް ޓީމު މޮޅުވަންޏާ އެ ފޯރި ނެގުމާ މިކަންތައްތަކުގަ ހަމަ އެ ލާމަސީލް މީހެއް ހަމަ. ޝައުގުވެރިކަމާ އެއްކޮށް ހަމަ އެކަމަށް ހަމަ ވަރަށް ބޮޑަށް ޑެޑިކޭޓް ވޭ. ހަމަ އެއްވެސް ޕްރެކްޓިސްއެއް އޭރުވެސް ހަމަ މިސް ނުކޮށް ހަމަ ވަރަށް ޑިސިޕްލިން ކުޅުންތެރިއެއް ގޮތުގަ އޭރުވެސް ހަމަ ފާހަގަކޮށްލެވޭ. އިނގޭތޯ ހަމަ މި ކުޅުމުގެ ތެރޭގަވެސް ހަމަ އަބަދުވެސް ހަމަ ވަރަށް ޑިސިޕްލިން ރަނގަޅު ހަމަ އަހުލާގު ރަނގަޅު ކުޅުންތެރިއެއް ގޮތުގަ އޭރުވެސް ހަމަ އެ ޑެޑިކޭޝަންއާ ހުރިހާ އެއްޗެއްގެ ސަބަބުން އޭނަ ހަމަ ކުރިއަރަމުން ދިޔަ. އިނގޭތޯ އޭނަ ސްކޫލް ތެރެއިން ވެސް، ސްކޫލް ތެރޭގަ ހަމަ ވަރަށް ގިނަ ވަނަތައް އޭނަ ހޯދަމުން ދިޔަ. ހަމަ ވަރަށް ހަމަ ސްކޫލް ލެވެލްގަ ވަރަށް ރަނގަޅު ކާމިޔާބެއް ހޯދަމުން ދިޔަ އޭރުގަ. ހަމަ ޓީމް ލީޑުކޮށް ހަމަ ޓީމް ގޮވައިގެން ހަމަ އުޅުނު ލީޑަރެއްގެ ގޮތުގަ ހަމަ އަޅުގަނޑު ސިފަ ކުރެވެނީ. ދެން އާދިލްއާއެކީގަ އިއްތިފާގުން އެއް އޮފީހެއްގަ މި އަޑުގަ ވެސް ހަމަ މަސައްކަތް ކުރެވިފަ. ދެން މި އެހެން އޭނައަކީ ވަރަށް އަސްލު ސަކަ މިޒާޖުގެ މީހަކަށްވީމަ ދެން އެ އަބަދުވެސް އިންނާނެ އެކަ މި ފެންނައިރުވެސް ކޮންމެ ސަކަރާތަކުން މި ފައްޓާނެ ނޫނީ މި ދެން މިހެން އުޅޭއިރުވެސް ކޮންމެ ސަކަރާތެއް ޖަހާލާނެ ނޫނީ އޭނަ ހިތްހަމަ ނުޖެހޭނެ އޮފީހުގަ އުޅޭއިރު. އެކަމަކު އޭނަ ގޭމަށް ކުޅެން ނުކުންނައިރު އެ މުޅިން ތަފާތު މީހެއް، ވަރަށް ހަމަ ސީރިއަސް ވާނެ. ދެން ފާހަގަވޭ މިސާލަކަށް ގަސް ހެއްދުން ވެސް ދެ ދުވަސްކޮޅެއްގަ އުޅުނު، ދޫނި ވެސް ގެންގުޅުން ކަންނޭނގެ. އެކަހަލަ ވަރަށް ގިނަ ކަންތައްތަކުގަ ދެން އަމިއްލައަށް ވަޑާން ވެސް ކުރާ ވާހަކަ އަޑުއިވިފަ. ދެން ބުނި އެކަހަލަ ބައިވަރު ކަންތައްތަކެއް ކުރޭ. އެހެންވީމަ ދެން އޭގެ އިތުރުން ގައިމުވެސް ހަމަ ދީނީ ކަންތައްތަކަށް ވަރަށް ހަމަ ފަރުވާ ބަހައްޓައިގެން ކަންތައް ކުރޭ. ނަމާދު ކަންތަކަށް އެހެން ކަންތައްތަކަށް ވަރަށް ފަރުވާ ބަހައްޓާކަން އެނގޭ އޭރުވެސް. ފުރަތަމަ ކަމަކީ ހަމަ އަޅުގަނޑު ކުރިންވެސް ދެންނެވިހެން އަޚުލާޤު އިނގޭތޯ. ދެވަނަ ކަމަކީ ލީޑަރޝިޕް. ޔަޢުނީ ކުޅުމުގަވެސް ކުޅުމުން ބޭރުގަވެސް ޓީމު ގޮވައިގެން އުޅުމުގަވެސް ކޮންމެ ކެޕްޓަންކަން ދިނުން ނުދިނުމެއް ނޫން އޭނަ އޮންނަނީކީ. އެހެން އޭނައަކީ އަސްލު މި ޓީމް ބިލްޑާއެއް. އަނެއް މި އަނެއް ސެޓަރުންނަކީ އަސްލު މެޗް ކްރިއޭޓް ކުރާ، ގޭމް ކްރިއޭޓް ކުރާ. އެކަމަކު ކޮއްކޮއަކީ މި ހުރިހާ ބަޔަކަށް އަސްލު ދެންނެވުން ގޯހަކަށް ނުވާނެ. ޓީމް ބިލްޑް ކުރާނެ، މޯޓިވޭޓް ކުރާނެ، ކުޅުންތެރިންނަށް ވަރަށް ބައިވަރު އެހީތެރިކަމެއް ފޯރުކޮށްދޭނެ. އަނެއް އެޑްވައިސް ކުރާނެ ކަންކަން ކުރަންވީ ގޮތަށް މެޗެއްގަ ވިޔަސް ޕްރެކްޓިސްގަ ވިޔަސް ކުރިއަށް ދާންވީ ގޮތަށް. އެހެންވީމަ ކޮއްކޮއަކީ ހަމަ މި ޓީމް ބިލްޑަރެކޭ، ޕްލޭޔަރސް ބިލްޑް ކުރި އަނެއް ޕްލޭޔަރެކޭ އަޅުގަނޑު ދަންނަވަނީ. ދެން މި އާދިލްއަކީ އިނގޭތޯ އަނެއްކާ ކުޅުމުގެ ތެރޭގަ އިނގޭތޯ އެހާ މޮޅަށް ޑިފެންސަށް ވެސް ކުޅޭ ކުޅުންތެރި. އޭގެ ނަތީޖާއަކީ އޭނަގެ އަމިއްލަ ބޭބެ އަޙްމަދު އަދީލްއަކީ ރާއްޖޭގެ ގައުމީ ޓީމްގެ އެތައް ޒަމާނަކު ހަމަ އާސިޔާ ދެކުދިންނަކީ، ހަމަ ވިކްޓްރީން އާ ދެކުދިންނަކީ ލިބަރޯގެ މަގާމު ފުރި ދެކުދިން. އިނގޭތަ؟ އެކަމް އަދީލާ އިދިކޮޅަށް ކުޅެ އެފަހަރު ވީގޮތަކީ، އާދިލްގެ ޑިސިޕްލިންގެ ވާހަކަ. އިނގޭތަ؟ އެހެންވީމަ މި އަންނަނީ. އާދިލް ކަކޫ ހުޅު އަނިޔާ، ވަރަށް ބޮޑު އަނިޔާއެއް އެއީ. އެއަށްވުރެ މާ ކުދި އަނިޔާގަ ވަރަށް ގިނަ ކުޅުންތެރިން ކުޅުން ހުއްޓާލާފަ ހުރި. އެކަމް އާދިލް އަމިއްލައަށް އެ މަސައްކަތްކޮށް، ހިތްވަރާއެކު މަސައްކަތްކޮށް، އެ ޖިމް ހަދާ، އެ ރީހެބިލިޓޭޓް ކޮށް، ރިކަވަރީ ރަނގަޅަށް ހެދުނީމާ ނުހެދިގެން އެފަހަރު މުބާރާތުގަ އޭނަ ކުޅުނީ އެ ޓީމުގެ ލިބަރޯއެއް. ކުޅެ ލިބަރޯގެ ނަމެއް ހޯދި. މިހާރު މިޑްލް ބްލޮކަރއާ ލިބަރޯއަކީ ބަދަލުކުރާ ދެ ކުޅުންތެރިން. އެހެންވީމަ މިޑްލް ބްލޮކަރގެ އިނާމު ލިބޭ މީހަކަށް ލިބަރޯ އިނާމު ލިބުމަކީ ވަރަށް ނާދިރު ކަމެއް. ނޭނގެ ދުނިޔޭގެ ވެސް އެ ރެކޯޑް އެހެން މީހަކަށް ހާސިލްވެފަ އޮންނާނެ ކަމެއް. އެހާ އާދަޔާ ޚިލާފް މޮޅު ކުޅުންތެރިއެއް އިބްރާހިމް އާދިލްއަކީ. ދެން އެހެންވީމަ އޭގެން ރިކަވަރ ވެގެން އޭނަ އައުން އެއީ އޭނަގެ ހަޤީޤީ ޑިސިޕްލިންއާ އޭނަގެ ހިތްވަރާ އޭނަގެ އަޒުމުގެ ވަރުގަދަކަން. އައިސް ފަހުން ހަމަ އެޓޭކަރަކަށް ކުޅުނޭ އިނގޭތޯ ރާއްޖޭގެ އެންމެ މަތީ ފެންވަރުގަ. އެއީ ގިނަ ކުޅުންތެރިންނަށް ވާނެ ކަމެއް ނޫން. ނުވެގެން ކިތައް ކުޅުންތެރިންތޯ ފެއިލްވެގެން އަޅުގަނޑު ކުޅުންތި މިހާރުވެސް މިއަށް ދަނީ. އެ އިންޖަރީން ރިކަވަރ ނުވެވިގެން. އިނގޭތޯ؟ އެއީ އެހެންވީމަ އާދިލް އަޅުގަނޑުގެ ހިތުގަ ހަމަ ހާއްސަ ކަނެއް ދެވެނީ. އާދިލަކީ އަސްލު ޔުނިކް މީހެކޭ އިނގޭތަ؟ ޔުނިކޭ މިބުނީ ކުޅިވަރުގަ ބަލާ ހިޔެއްނުވޭ ސެންޓަރ ބްލޮކަރ ރާއްޖޭގެ މި އެންމެ މޮޅު ވޮލީ ކުޅުންތެރިޔާ ހޯދާފަ ހުންނާނެ ހެނެއް. މި ހަވީރުގެ އޭރު ހޮވި އެންމެ މޮޅު ކުޅުންތެރިޔާ އާދިލް ހޮވި. އެ ސެންޓަރ ބްލޮކަރަކަށް ކުޅެގެން ރާއްޖޭގަ އަސްލު ނުހުންނާނެ ހެން އަޅުގަނޑަށް ހަނދާނެއް ނުވޭ. މި ވީހާތަނަށް ސެންޓަރ ބްލޮކަރަކަށް ކުޅުނު މީހަކަށް ލިބިފަ ހުރެ. އާންމުކޮށް އައުޓްސައިޑް އެޓޭކަރ ކުޅޭ މީހަކަށް ކަން. އޭނައަކީ ހަމަ އޭނަ ދައްކާނެ މިސާލު އޭނަގެ، އޭނަ އަމަލުން ދައްކާނެ އޭނަގެ ތަފާތުކަން. އެއީ އެ ހަމަ ތަފާތު ޑިސިޕްލިންއެއްގެ ތަފާތު. ހަމަ އޭނަ އެ އެންމެ ފަހު ދުވަހާ ޖެހެންދަކަށް ވެސް ދެއްކީ އަސްލު އޭނަގެ އެ މި ހިތްވަރު ގަދަ މީހެއްކަން އަސްލު. ވޮލީގަ ވަރަށް އަނެއް ވާހަކަ ދެކެވޭ އިނގޭތޯ. ފުރަތަމަ ވޮލީއަށް އަޅުގަނޑު އަލިއަޅުވާލާނަން. އަނެއް ރާއްޖެ ދުވަހަކުވެސް އޭރަކު މެޗަކުން މޮޅުވެފައެއް ނީންނާނެ. ދެން އަޅުގަނޑު ހަނދާން ބަލި ނޫނިއްޔާ ރާއްޖެ އިންނާނެ ސެޓެއް ލިބިފަ. އެއީ 99 އަޅުގަނޑަށް ހީވަނީ ބޭރު އިންޓަރނޭޝަނަލް މުބާރާތް. ދެން އަޅުގަނޑުމެންގެ ޓީމް، އަޅުގަނޑުވެސް ނެޝަނަލް ޓީމަށް ސެލެކްޓްވެ، ފުރަތަމަވެސް 2000 ވަނަ އަހަރު އަޅުގަނޑު ނެޝަނަލް ޓީމަށް ސެލެކްޓްވިއިރުވެސް ކޮއްކޮ ހުންނާނެ ނެޝަނަލް. ދެން އަޒުމަކަށްވީ މެޗަކުން މޮޅުވުން އިނގޭތޯ. އެހެން ކޮއްކޮގެ ޑްރީމެއް މެޗަކުން މޮޅުވުން. މުޅި ގައުމީ ޓީމްގެ ރާއްޖެ. އެގޮތަށް އަޅުގަނޑު ޕާކިސްތާނުގެ ފުރަތަމަ މޮޅުވެފަ އިންނާނެ ރާއްޖެ އަފްޣާނިސްތާނާ ކުޅެގެން. އެއީ ފުރަތަމަ އެއީ ކޮއްކޮގެ އަޒުމެއް މުޅި ގައުމީ ޓީމްގެ އަޒުމެއް. އެގޮތަށް ކޮއްކޮގެ އެންމެ ބޮޑު އަޒުމަކަށް ވޮލީގަވެސް ވެފަ އިންނާނެ ރާއްޖެ ރަން މެޑަލް ހޯދުން އިނގޭތޯ ވޮލީގަ. ދެން އަދި މިހާތަނަށް އައިއިރުގަ މި ސާފް ގޭމްސްގަ ވިޔަސް މި ލެވަލްގަ އަދި ގޯލްޑެއް ލިބިފަ ނެތީ. އެކަމު އެ ކޮއްކޮގެ ހަމަ ހުވަފެނެއް އިނގޭތޯ އެ ރާއްޖެ ރަން މެޑަލް ހޯދުން. އަޅުގަނޑުގެ ކޯޗިން ކެރިއާގަ ރާއްޖޭގަ އަޅުގަނޑު ހަމަ ނެތޭ ބުންޏަސް ދޮގަކަށް ނުވާނެ. އޭނަ ވަރުގަ ހުރިހާ ގޮތަކުން އަހުލާގު އަދި ޓްރޭނިންއަށް އެދޭ ސަމާލުކަން، އޭނަގެ ކޮންސެންޓްރޭޓް، އެހެން ގޮސް ވަކި ގޮތަކަށް ކިޔާނެކަން ކުޅުންތެރިއެއް ގާގަ ހުންނަން ޖެހޭ ހުރިހާ ސިފައެއް ކޮއްކޮ ގާގަ ހުރޭ. ވިނިން ސްޕިރިޓް އެހާ ހައި ކުޅުންތެރިއެއް. ދެން ކުޅުމާ ދުރުވުމަށް ފަހުވެސް ވަރަށް އާދަޔާ ހިލާފު ގުޅުމެއް ހަމަ މަދުވާނެ، އާދިލާ ކޮއްކޮޔާ ދިމާނުވާ ދުވަހެއް. ހަމަ މި ބަލީގަ އުޅުނުއިރުގަވެސް ހަމަ ދިމާވެއްޖެ އަބަދުވެސް އޭނަގެ އެންމެ ބޮޑު އިސްކަމަކީ ދިވެހި ވޮލީގެ ވާހަކަ ދެއްކުން. އަނެއްކާ ވަރަށް ހާއްސަ ސިފައެއް އޭނަ އަޅުގަނޑަށް ހަމަ ފެނޭ. އެއީ އޭނައަކީ އެއްވެސް މީހެއްގެ މީހެއް ނޫން. އޭނައަކީ ދިވެއްސެއް. ވާހަކައަކީ ދިވެހި ގައުމުދެކެ ދިވެހި ވޮލީބޯޅަޔަށް އަބަދުވެސް ކުރިއެރުމަށް އެދި ވަކާލާތުކޮށް އެ މަސައްކަތް ކުރި ކުޅުންތެރިއެއްގެ ގޮތުގަ އަޅުގަނޑު ގަބޫލު ކުރަނީ. އޭގެ ފެމިލީ ވަރަށް ރެސްޕޮންސިބަލް މީހެއް އަސްލަކީ. ދެން ނަގާ މީހެއް އަނެއްކާ. ދެން އެއްޗިތައް ދަސްވީ ބޮޑަށް ކޮއްކޮ ކައިރިން ވެސް. ދަސްވީ ހަމަ ވަރަށް ބޮޑު އެއްޗެއް އެއީ. ދެން ކުޅިވަރަކީ ވަކި އުމުރެއްގަ ވަކި ހިސާބަކުން ނިންމާލަން ޖެހޭނެ ކަމާ މިއްޗިތައް ހަނދާން ކޮށްދޭނެ ކޮއްކޮ. ދެން އަހަރުމެން ދެން މިހާރު މި ދެން ނިމެނީއޭ. އަހަރުން ދެން އެހެން ގޮތަކުން ދެން ކުރިއަށް ދާނެ. މިހެން މަޖަލަށް ކުޅެލިޔަސް ދެން އަސްލު އެހެން ކަމެއްވެސް ކުރަން ޖެހޭނެޔޭ. ދެން ބޮޑަށް ފާހަގަކުރަން އަބަދުވެސް ވޯކްގަ އުޅޭނެ. ވަޒީފާ އަދާކުރިޔަސް ކުޅުނަސް އެ ހޭލާ ހުރިޔާ ކޮންމެސް މަސައްކަތެއްގަ އުޅޭނެ. ދެން ބޮޑަށް ފާހަގަކުރެވުނީ ކުޅިވަރު ކުޅެމުން އަމިއްލަ މަސައްކަތްތައް ދަސްކުރަން މަސައްކަތްކުރީ އެންމެ ފުރަތަމަ މި ފެނުނީ ކޮއްކޮ އަސްލު. އަމިއްލައަށް ވެލްޑިން ކުރާނެ، އަނެއް ލަކުޑިން އެއްޗި ހަދާނެ، ކަބަޑު އެއްޗިވެސް ހަދާނެ. ދެން މިކަންތައް އަބަދުވެސް ދަސްކޮށް އަމިއްލައަށް ކަންތައް ކުރަން އުޅޭނެ ކޮއްކޮ. ދެން އެއްޗިތައް އަހަންނަކަށް ދެން ދަހެއް ނުވި. އެކަމު ކޮއްކޮ ދެން ހަމަ ދަސްކުރި ދޯ. އަމިއްލަ ޝައުގުވެރި ކަމާ އެއްކޮށް ހަމަ ކުރާނެ. ދެން އެހެން ވަރަށް މަދުވާނެ ނޭނގޭ މަސައްކަތެއް، އަމިއްލަ ކުރާ ވަރަށް ގިނަ ކަންތައްތައް. އާދިލަކީ ލައިކް ޑިސިޕްލިން ވެއްޖާމު އޭނަގެ ފަރާތުން އެއީ އޭނަ ފެންނާނެ އެ ފަރުވާތެރިކަން. އޭނައަކީ އޭނަގެ އާއިލާއަށް ހަމަ ވަރަށް އާއިލާ ދެކެ ވަރަށް ލޯބިވާ މީހެއްކަން ފެށުނީއްސުރެވެސް ދެން ފާހަގަވޭ. ދެން އާއިލާއަށް ވަރަށް މި ފަރުވާ ބަހައްޓާ އާއިލާ ކަންތައްތަކަށް މި އުޅޭކަން މި އޭރުވެސް ފާހަގަވޭ. ޕްލަސް ޑިސިޕްލިން ވެއްޖާމު އެއީ އާދިލް ހަމަ އެގްޒާމްޕަލްއަކަށް ނަގާލަން ހަމަ ރަނގަޅުވާނެ. ޓީމާގެން ވެސް އެވަރަށް މަސައްކަތް ކުރޭނެ. މި ވޮލީގެ ކުޅޭއިރު ބަލިވެގެން ދާއިރު އޭނަ ދައްކާ ރޫހަކީ ވެސް ހަމަ މިބުނީ. އޭނައަކީ އަނެއްހެން ބުނަންޏާ ހަމަ މި ކުޅިވަރުގެ މިސާލަކަށް ހަމަ ރަނގަޅު ލެޖެންޑަކަށް ވާހަކަ ވޮލީގެ މީހުން ހަމަ ބަލަން ރަނގަޅު ކުޅުންތެރިއެކޭ އެހެން އެގޮތަށް ބުނަންޏާ. ވަރަށް ވަރަށް ކެތްތެރި، އަނެއް ވަރަށް ކެތްތެރި ގޮތަށް ކޮއްކޮ، ވަރަށް ކެތްތެރި ހުރިހާ ކަމެއްގަ ވެސް ހަމަ، މި ދިރިއުޅުމުގަ ވެސް ހަމަ، މި ކުޅިވަރުގަ ވެސް ހަމަ، ނާކާމިޔާބީއާ ހަމަ ކާމިޔާބުތަކުގެ ވެސް ހަމަ ވަރަށް ބޮޑަށް، ކާމިޔާބުތަކުގެ ހާއްސަކޮށް ހިތްތިރި ކުރާނެ ވަރަށް ބޮޑަށް. ނާކާމިޔާބު ވާއިރު ހަމަ އިތުރަށް ހިތްވަރުކޮށް ހުންނަ މި އިތުރަށް ކުރިއަށް ވަރުގަދަކޮށް ހަމަ އައުމަށް ހަމަ ވަރަށް ބޮޑަށް މަސައްކަތް ކުރާނެ. އިނގޭތޯ މި އަޅުގަނޑު މި ދެމީހުން ކުޅުނު އިރު ވެސް ހަމަ ގިނަ ފަހަރަށް ގިނަ މުބާރާތްތަކުގަ ވަރަށް ގިނަ ފަހަރަށް ހަމަ އިރާދަކުރެއްވީތީ ހަމަ ކާމިޔާބު ވެފަ. އިނގޭތޯ މި ސްކޫލް ނިންމުމަށްފަހު ވިކްޓްރީން އަޅުގަނޑު ދެމީހުން އެއްކޮށް ހަމަ އޭރު ކުޅެ މި ތިން މުބާރާތް ހަމަޖެހިޖެހިގެން އައިސް މުބާރާތްތަކުގަ މި ތަށި މިލްކުކޮށް ހަމަ އޭގެ ފަހުން ހިޒް ކްލަބް އިނގޭތޯ. އޭގެ ހަމަ ހިޒް ކްލަބަށް ވެސް އަޅުގަނޑު ދެމީހުން އެއްކޮށް ކުޅުން ހަމަ އެ މުބާރާތުގަ ވެސް އަޅުގަނޑުމެން ހަމަ އެދިޔަ ރޯއިގެ ގޮތުގަ ގޮސް ހަމަ ތަށި މިލްކުކޮށްގެން އައިސް އަނެއްކާ އޭގެ ފަހުން ހިޒް ކްލަބަށް އަޅުގަނޑުމެން ހަމަ އެއްކޮށް ހަމަ ގިނަ ފަހަރު މި ކުޅެލިފަ އޮންނަނީ. އިނގޭތޯ ހިޒް ކްލަބުގަ ކުޅުނު އިރު ވެސް ހަމަ ދެމީހުން އެއްކޮށް ކުޅެ އެ މުބާރާތް ވެސް އަޅުގަނޑުމެން ތަށި ހަމަ މިލްކު ކުރެ ހަމަ ވަރަށް ގިނަ ކާމިޔާބީތަކެއް އެއްކޮށް ވަރަށް ހިއްސާ ވަރަށް ގިނަ ކަންތައްތަކެއް އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން އިނގޭތޯ. އެ ކުޅުމުގެ ތެރޭގަޔާ ދެން ހަމަ އަޅުގަނޑު ދަންނަވާނީ ހަމަ ވަރަށް ވަރަށް ކެތްތެރި ހަމަ ދިރިއުޅުމުގެ ވެސް ހަމަ ވަރަށް ކެތްތެރި އަނެއްކާ ވަރަށް ހިތްވަރުގަދަ ކުޅުންތެރިއެއް ގޮތުގަ ހަމަ އިނގޭތޯ. އޭނަގެ އަސްލުގަ ޕްރިޕަރޭޝަން ފޯރ މެޗް އިނގޭތޯ، މެޗަކަށް ތައްޔާރުވާ ގޮތް. އެއީ ވެސް ހަމަ ވަރަށް ވަރަށް ރަނގަޅު މިސާލު. އިނގޭތޯ އޭނަ ވަރަށް ރަނގަޅަށް ތައްޔާރުވާނެ ކުރިޔާލާ ހަމަ ވަރަށް. ދެން އަނެއްކާ އޭގެ ނަތީޖާއަކީ އޭނަޔަކަށް އަޅުގަނޑަކަށް ނެތޭ އޭނަ ދަށްކޮށް ކުޅޭނެ މެޗެއް ފެނިފަކާ. އެހެން ކުދިން އޮފްވާ ދުވަސް އާދޭ. އެކަމަކު އާދިލްއަކީ އެގޮތަށް ދިމާވާ ކުޅުންތެރިއެއް ނޫން އެގޮތަށް. ދެން އެކަމުގަ ކުރަން ބޭނުންވާ ކަމެއް އޭނަ އަބަދުވެސް ވަރަށް ޝައުގުވެރިކަމާއެކު ކުރަމުން ދަނީ. ކުރަމުން އަބަދުވެސް މަސައްކަތް ކުރާނެ ހަމަ އެންމެ ރަނގަޅަށް. ދެން އޭނައަކީ ހަމަ ނަމޫނާ ހަމަ މީހެކޭ ދެންނެވިޔަސް ހަމަ ރަނގަޅުވާނެ އިނގޭތޯ. ހަމަ ކޮންމެ ދިމާލަކުން ކޮންމެ މީހަކު އެހީއަކަށް އެދުނަސް، އެކި ކަންތައްތަކުގަ އެދުނަސް އޭނަ އެ ފަރާތުން ހަމަ ވަރަށް ބޮޑަށް އެކަމަށް އެހެން އަމިއްލަ ކަންތައްތައް ހުއްޓާލާފަވެސް ގޮސް އުޅޭނެ ހަމަ އެކަމަށް ޝާމިލްވެގެން ހަމަ ކޮންމެ ކަމެއް. އޭނައަކީ ހަމަ މަލްޓި ޓެލެންޓެޑް މީހެއް ހަމަ. ވަކި ކުޅިވަރުގެ އެކަންޏެއް ނޫން ހަމަ. އިނގޭތޯ މަސައްކަތެއް ވިޔަސް އެހެން ކަހަލަ ކަމެއް ވިޔަސް ހަމަ އެކަހަލަ ކޮންމެ ކަމެއްގެ ވެސް އެންމެ ހާ ފުރިހަމަ. އެކަމެއް ހަމަ އެންމެ ރަނގަޅަށް ހަމަ މަސައްކަތް ކަން ދައުރު މި ކުރާ ހުރިހާ ކަމެއްގަ ވެސް ހަމަ ނޭނގޭ އެއްވެސް ކަމެއް ނޯންނާނެ. ހަމަ އެކަހަލަ ކަމެއްގަ ވެސް އެހީއަކަށް ހަމަ އެދިލާފިޔާ މީހަކާ ގޮސް ހަމަ އެހީތެރިވޭ. އަޅުގަނޑަށް ވެސް ހަމަ އަޅުގަނޑުގެ ހަމަ މި އަދަދު ނުކުރެވޭ ވަރަށް އަޅުގަނޑަށް ވެސް މި ދިރިއުޅުމުގެ ވެސް އެކި ކަންތައްތައް ދިމާވާއިރު ހަމަ އޭނަ ކާރި ބުނެލާއިރު ހަމަ ވަގުތުން އެކަމަށް އެޓެންޑްވެ ހަމަ އެކަމެއް ހަމަ ކޮށްލަދޭ އިނގޭތޯ. އަޅުގަނޑު ހަމަ ވަރަށް މި އޭނަ ފަރާތުން ފެންނަ ވަރަށް ރަނގަޅު ސިފައެއް. މި ރައްޓެހިންނަށް ވެސް ހަމަ އެހެން ވެސް ކަންތައްތަކުގަ ވެސް ހަމަ އިނގޭތޯ. މި ވޮލީގަ ވެސް ބައެއް ކަންތައްތަކުގެ މަޝްވަރާ ކޮށްލާއިރު އޭނަ ވަރަށް ރަނގަޅު ހަމަ ހިޔާލާ ވަރަށް ރަނގަޅު ނަސޭހަތްތައް އަޅުގަނޑަށް ވެސް ލިބެމުން ދިޔައީ. ވަރަށް ހަމަ ކޯޗެއްގެ ސައިޑުގަ މި ފަހުން އުޅެމުން ދިޔައިރު ވެސް މި ޓީމްތަކުގެ އަދި ހާއްސަކޮށް ގައުމީ ޓީމްތަކުގެ އޭރު ދޭ ނަސޭހަތާ އަދި އިނގޭތޯ އެ ހަމަ ވަރަށް ރަނގަޅު އަގުހުރި ހިޔާލުތައް އޭނަ ދެމުން ދިޔަ. ދެން އެއީ އަޅުގަނޑު ވެސް އަޅުގަނޑު މި ކޯޗިން ކެރިއަރަށް ވެސް އަޅުގަނޑަށް ވެސް ލިބުނު ވަރަށް ބޮޑު ހިތްވަރެއް އަދި ކުރިއެރުމަށް ލިބުނު ވަރަށް ބޮޑު އެހީތެރިކަމެއް އޭނަގެ ފަރާތުން އިނގޭތޯ. އޭނަގެ އެކްސްޕީރިއެންސާ އޭނަގެ ހުރި ހުނަރު އަޅުގަނޑަށް ލިބުން އިނގޭތޯ. މިހާރު އަޅުމެން ދެމީހުންނަށް ވަރަށް ގިނަ މުބާރާތްތައް އެކީ ކުޅެފަ. އަޅުމެން ކުޅުނީ ވެލެންސިއާ ވެސް އިނގޭތޯ. އަޅުގަނޑު ހަނދާންވޭ. ނިއު ރޭޑިއަންޓަސް ކުޅުނު ހަނދާންވޭ. ހަމަ އެގޮތަށް ހިސް ކްލަބް ތަޝްމީލް ކުރި އަޅުމެން ދެމީހުންގެ ހިއްސާ ވެސް ވަރަށް ބޮޑުވާނެ އިނގޭތޯ. އައްޑޫ ސްޕޯޓްސް މިހެން ގޮސް ރާއްޖޭގެ ނަން މަޝްހޫރު ހުރިހާ ކްލަބްތަކަށް އަޅުމެން ދެމީހުން އެކީ އެއް ޓީމަކަށް ކުޅެފަ ހުރީ. ދެން ބީޗް ވޮލީގަ އަޅުމެން ދެން ބަލާލާއިރުގަ އެންމެ ފަހުން އެންމެ ވަރުގަދަ މުބާރާތަކަށް އަޅުގަނޑު ދެމީހުން ކުޅުނީ، އަނެއް، އަޅުގަނޑު ހަނދާންވާ ގޮތުން 2019 ރާއްޖޭގެ ބޭއްވުނު ފުރަތަމަ މި ޕްރެޒިޑެންޓްސް ކަޕް، އެ އިންޓަރނޭޝަނަލް ކަޕެއް އިނގޭތޯ. މި އޭގަ އަޅުގަނޑާ ކޮއްކިއާ މި އެއް ޕެއާ އިނގޭތޯ. ދެން ވަރަށް ވަރުގަދަ ބޭރުގެ ކުޅުންތެރިންނާ ޗެލެންޖެސް ކުރަން ޖެހޭ. އެކަމް ވަރަށް މި ވަރުގަދަކޮށް ވަރަށް ޗެލެންޖިން މުބާރާތަކަށް އަޅުމެން ދެމީހުންގެ ނަޒަރުގަ ހަމަ ފުދޭ ރަނގަޅު ކާމިޔާބެއް އަޅުމެން ދެމީހުންނަށް ލިބުނު. ދެން އަޅުގަނޑުގެ ދިރިއުޅުން 2000 ވަނަ އަހަރުގެ ފަހުކޮޅުން ފެށިގެން ބަދަލުކުރަން ޖެހުނީ ދިގު ރަށަށް އިނގޭތޯ، އަޅުގަނޑު އަންހެނުން ރަށަށް. އެ ހިސާބުން އެއްކަލަ ވަރަށް ބައި ރަހުމަތްތެރިންނާ އަނެއް މި ފޭސް ޓު ފޭސް ދިމާވުމަށް ހުރަސްތަކެއް އެޅިގެން ދިޔަ. އެކަމް ކޮއްކޮޔާ އަނެއް ގޮތަށް އޮންނަ ގުޅުމަކަށް ބަދަލެއް ނާދޭ އިނގޭތޯ ހަމަ. އެއީ، މި ދެން އަޅުގަނޑަށް ހަބަރު ލިބެނީ ކޮއްކޮ ބަލިވި ވާހަކަ. ދެން އެ ހިސާބުން އަޅުގަނޑު މި ކޮއްކޮގެ ވައިފާ އަނެއް މެސެންޖާއިން ވާހަކަ ދެއްކިން އިނގޭތޯ. ކޮއްކޮ މި ހަމަ ހެޔޮދުޢާ ސަލާމް ފޮނުވާލި. އެކަމް އަޅުގަނޑު އަދި ޝިފާޔާ އެކީގަ ވަޒީފާ އަދާ ކުރެވުނަސް ހަމަ ހިތަށް އުނދަގޫ ގޮތެއް ވާގޮތް ވީ ޝިފާޔާ ޕާސަނަލީ ކޮއްކޮގެ ހާލު އަހާ އޮޅުން ފިލުވަން. އެހެންވީމަ އަޅުގަނޑަށް އެންމެ އަނެއް ރަނގަޅު ގޮތަކަށް އަޅުގަނޑުގެ ނަފްސަށް ގަބޫލު ކުރެވުނީ ކޮއްކޮގެ ބޭބެ ކައިރިންނޭ މައުލޫމާތު އޮޅުން ފިލުވާނީ. ދެން އެގޮތުން އަދީލްއާ އަޅުގަނޑު މި މައުލޫމާތު ސާފުކުރުމުގެ ގޮތުން އޮޅުން ފިލުވަން އަދީލް ކައިރިން ކޮއްކޮގެ ހާލަތު. ދެން ކޮއްކޮއާ ބައްދަލުވެސް ވި މި އަހަރު މި އަޅުގަނޑު ހަނދާން ގޮތުން އޮކްޓޯބަރު މަހު އަޅުގަނޑު މާލޭ ހުރިއިރުގަ. ކޮއްކޮއާ އެކީ ކޮފީއަކަށް އެރިން އަރާސް ވާހަކަ ދެއްކިން. އޭރުވެސް ކޮއްކޮ މި އިންޑިއާއަށް ގޮސް ބޭސްފަރުވާ ހޯދަން އައިސް އުޅެނިކޮށް ކޮފީއަކަށް އެރީ އަރާ ބައްދަލުކުރިން ކޮއްކޮއާ. ދެން އެކަމުވެސް ބައްޔާ ބެހޭގޮތުން އެހާ ބޮޑު ވާހަކައެއް ނުދައްކާ، އެހާ ރަނގަޅު ކަމަކަށް ނުވާނެ ކަމަށް ގަބޫލު. އެކަމް އަޅުގަނޑުމެން އެންމެނަށް ވެސް އެނގޭ ވަރަށް މި ވާހަކައެއް ކޮއްކޮގެ ހާލަތު އެނގޭތީވެ އެހާ ބޮޑު ވާހަކަ އެކަމާ ނުދައްކާ ހަމަ ކުރީގެ ވޮލީގެ ވާހަކަތަކާ އެކީގަ މިހެން މަޖާކޮށްލާ ގާތްގަނޑަކަށް 2 ގަޑިއިރު، ދޮޅު ގަޑިއިރެއްހާއިރު ވަންދެން އުޅެލާފަ ދެން ކޮއްކޮ ގެޔަށް ދިޔައީ. އެއީ އެއްރޭ. އެ ފަހުން އަޅުގަނޑަކަށް ފުރުސަތެއް ނުލިބުނު އަޅުގަނޑު ދަތުރުފަތުރު ހުރި ގޮތުން ކޮއްކޮއާ ބައްދަލުކޮށްލާކަށް. ބަލިވި ހަބަރު ލިބުނީސް މީހެއްގެ ފަރާތުން. ގުޅާފަ ބުނީ އަދި މީ ސިއްރެއްގެ ގޮތުގަ އެހަށް ބާއްވަދޭށޭ، އެއީ ކޮއްކޮ ވެސް އެދޭ ގޮތެއް. ދެން އެހިސާބުން ފެށިގެން ވަރަށް ބޮޑަށް އުނދަގޫވާން ފެށި އަސްލު. ދެން އެގޮތަށް ސިއްރެއް ގޮތުގަ ބޭއްވި. ދެން އަންހެނުންނަށް ކޮއްކޮ އަންހެނުން ޝިފާއަށް ގުޅާލައިގެން މައުލޫމާތުތައް ހޯދާ މިގޮތަށް ދެން ކަންކުރަން ފެށީ. ދެން ކޮއްކޮއަށް ވެސް ގުޅަން. ކޮއްކޮއަށް ގުޅަން، ކޮއްކޮއަށް ވެސް އޭރު ވާހަކަ ދެއްކޭ. ދެން ކޮއްކޮ ބުނާ މަޑުކުރާށޭ، މަޑުކުރާށޭ، އަދި މަޑުކުރާށޭ، ތިމަންނަ ބުނާ ކަމެއް ކުރަން ވެސް އެއްޗެއް ބޭނުން ވިޔަސް ބުނާށޭ. ދެން އެގޮތަށް ދިޔައީ. ބޭރަށް ފުރާން ގޮސް ބޭރުގަ ހުންނަ އިރު ގޮސް ގުޅަން ވާހަކަ ދައްކަން. ދައްކާއިރު ގޮސް ބުނަނީ، އުހުން މަޑުކުރާ، މަޑުކުރާ، ތިމަންނަ ސަވައިވް ވާނަމޭ. ތިމަންނަ އަންނާނަމޭ. ދޯ، މީ ރަނގަޅުވާނެޔޭ. ދެން ކިހާ ހިތްވަރެއް ގަދަވީމަތޯ އަސްލު އެ ސްޓޭޖުގަ ދެން އެހެން ބުނާނީސް ދޯ. އެހެންވީމަ އޭރުވެސް އަހަންނާ ދެން އަހަންނާ އެއްކޮށް އުޅޭ އެހެން މީހުންނަށް ދެން މާ ވަރަށް ގިނަ ޝެއާކޮށް ހަދަން. އެ މީހުންނަށް ޝެއާކޮށް ހަދަން. ދެން އެ މީހުންނަށް އެނގޭ މީހުން ވީމަ. ކިހިނެއްތޯ ދާނީ ދެން މިހިންނޭ ކޮއްކޮ ބުނަނީ އަދި މަޑުކުރާށޭ، އަދި މަޑުކުރާށޭ. ދެން އެކަމަކުވެސް އޭގެ ކުރިން އަހަރެން އަނެއް މަޑުމަޑުން އެންމެންނާ ވާހަކަ ދައްކައި ރެޑީގަ ތިބެއްޗޭ. ކޮއްކޮޔަށް ކިރިޔާ ކަމެއް ވެސް އަހަރު އެންމެން ޖެހޭނެ ހެލްޕް ވާން ފަށަން. ކޮއްކޮ ބުނީއޭ މަޑުކުރާށޭ އަދި އެހާ. އެހެން ދެން އެންމެންސް ތިބީ ރެޑީގަ. ކަމެއް ދިމާވިޔަސް އެހީތެރިވާން. ދެން އެކަމަކުވެސް ނުބުނާނެ. ވަރަށް ވަރުވެގެން ދާއިރުވެސް ނުބުނާނެ. މިވެނި ކަމެއް ކޮށްދޭށެކޭ، މިވެނި އެއްޗެއް ބޭނުމެކޭ ނުބުނާނެ ކޮއްކޮއެއް. ދުވަހަކުވެސް ނުބުނޭ. ދުވަހަކުވެސް ނުބުނޭ. އެއީ ވަރަށް ހާލުގަ އުޅުނު ދުވަސްކޮޅެއް އަހަންނަށް ފެނުނު. އޭރުވެސް ނުބުނާނެ. އަމިއްލައަށް މަސައްކަތް ކޮށްގެން ނޫނީ އަނެއް ކަމެއް ކޮށްގެން ހަމަ އަމިއްލައަށް ސަވައިވް ވޭތޯ އޭނަ މަސައްކަތް ކުރާނެ. ދެން ހަމަ މުޅިން ތަފާތު އިންސާނާ އަސްލު ވަނީ. އެއްވެސް ވަރަކަށް ޕާސަނަލް ލައިފް ޝެއާ ނުކުރާނެ ކޮއްކޮ އިނގޭތަ؟ ވަރަށް ދެން ޝެއާ ކުރަން ނުޖެހެނީ ވެސް އަޅުގަނޑު ދަންނަވާނީ ވަރަށް ހަމަޖެހިގެން އިންޝާﷲ ދިރިއުޅެވުނީތީއޭ މި އެ ކޮއްކޮ ނިޔާވުމާ ހަމަޔަށް ވެސް. އެހެންވީމަ ކަންނޭނގެ. ދެން ސްޓްރެސް ވެސް ވާނެ ކަންނޭނގެ ލައިފެއްގަ ވެއްޖެއްޔާމު އަދި ޝެއާ ނުކުރިޔަސް. ދެން ކޮއްކޮއަކީ ޝެއާ ކުރާ މީހެއް ނޫން ޕާސަނަލް. އެކަމް ކޮއްކޮގެ އަންހެނުންނާ އަޅުގަނޑާ އިއްތިފާގުން އެއްތަނެއްގަ މަސައްކަތް ކުރިން ކަސްޓަމްސްގަ ޝިފާ. އަޅުގަނޑާ ސުވާލު ކުރި. އަޅުގަނޑުމެންނަކަށް ނޭނގެ އަސްލު ޝިފާޔާ ކޮއްކޮޔާ ގުޅުމެއް އޭރު އޮންނަ ކަމެއް، މި ރައްޓެހިވެގެން އެ ކައިވެނި ކުރަން އުޅޭ ކަމެއް. ވަރަށް ކައިވެނި ކުރުން ކުރިން އެނގުނު. އެކަމް ކޮއްކޮ އަޅުގަނޑާ ސުވާލު ކުރި ޝިފާ ބެހޭގޮތުން ހަމައެކަނި. ކޮންކަހަލަ ކުއްޖެއްތޯ އަޅުގަނޑު ކައިރި. އަޅުގަނޑު ދެންނެވިން ވަރަށް އަޚްލާގު ރަނގަޅު ކުއްޖެކޭ، ކަސްޓަމްސްގަ ވަޒީފާ އަދާކުރާ. ވަރަށް ވަރަށް ހިތްހެޔޮ އަޚްލާގު ރަނގަޅު ކުއްޖެކޭ. އެނޫން ސުވާލެއް ވެސް އަޅުގަނޑާ ނެތް ކޮއްކޮ ކޮށްފައި އިނގޭތަ؟ އާދެ، މީގެ ގާތްގަނޑަކަށް ހަމަ ދޮޅު އަހަރު ވަރު އެއީ ހަމަ މިކަމަށް ވަރަށް ބޮޑަށް، މި ތެރޭ، މީގެ ދޮޅު އަހަރު ވަރު ކުރިން ހަމަ އިނގޭތަ؟ އެކަން އިނގިގެން ދިޔަ. ދެން ދިޔަ އެއީ ވެސް ހަމަ އެ ކުރީކޮށް އަނެއް މާ ބޮޑަކަށް އެކަހަލަ އެއްވެސް ކަމެއްގެ މި މާ ބޮޑު ދަކެއް އަނެއްހެން ފާހަގައެއް ނުއެއް ކުރެވޭ. ދެން އެނގުން ފަހުން އަޅުގަނޑަށް މި ހަމަ އެނގިގެން ދިޔައީ މި ދޮޅު އަހަރެއްހާ ތެރޭގަ. ދެން އެނގިގެން ދިޔައިރު ވަރަށް ބޮޑަށް އެންމެން ވެސް ހަމަ އާއިލީ ތެރޭގަ އެންމެން ވެސް ވަރަށް ބޮޑަށް ކޮންސާން ވެގެން މިކަމާ ހަމަ ވަރަށް ބޮޑަށް. ދެން އަޅުގަނޑު ވެސް އެންމެން ހަމަ ހިތްވަރުގަދަކޮށް މަސައްކަތް ކުރަމުން އައީ ހަމަ މިކަމުން އަރައިގަނެވޭތޯ. ދެން ހާއްސަކޮށް އަޅުގަނޑު ފާހަގަކޮށްލަން މި އަޅުގަނޑު ކޮއްކޮގެ މި ވައިފް ޝިފާ އިނގޭތޯ. އޭނަގެ މި ހިތްވަރާ އޭނަގެ އެ އަޒުމް އިނގޭތޯ. މި ކަމަށް ކޮއްކޮއަށް ދެވި ވަގުތާ އޭނަ ކާރީގަ ހަމަ މި އެންމެ ވަގުތުކޮޅެއް ވެސް ހަމަ މި ކާރިން ދުރަށް ނުގޮސް ހަމަ ހަތަރު ކުދިން ގޮވައިމުން އުޅެމުން އަދި އިތުރަށް އޭނަ މި ހަމަ ވަޒީފާގަވެސް އުޅެމުން މި ކަމަށް ހޭދަކުރި ވަގުތު އިނގޭތޯ ހަމަ އަޅުގަނޑު ދަންނަވާނީ ހަމަ ނަމޫނާ، ލާމަސީލު ނަމޫނާއެކޭ ހަމަ އިނގޭތޯ. މިކަމަށް ވަރަށް ޝުކުރުވެސް އަދާކުރަން ހަމަ އެ ވަރަށް ކޮއްކޮ ބަލާ ބެލީތީ މި ހާލަތުގަވެސް މިހާ ހާލަތު މި އެންމެ މިއަދާ ނުބުނި އިއްޔެ ހަމައަށްވެސް ކުރި އޭނަގެ ފަރާތުން އެހީތެރިކަމާ އޭނަ ބެލުމަށް ކުރި ހުރިހާ ކަންތައް އަޅުގަނޑު ވަރަށް ބޮޑަށް ހިތުގެ އަޑިން ފާހަގަކޮށްލަން އަދި އިނގޭތޯ. އަޅުގަނޑަށް އެނގުނީ އަސްލު ވަރަށް ލަސް ވީމަ، ވަރަށް ލަހޭ ބުނީ ގާތްގަނޑަކަށް އަހަރެއްހާ ވެސް ދުވަސް ވީ. އެއްކަމެއްގަ އުޅޭތާ އަހަރެއްހާ ދުވަސް ވީ ފަހުން. މި އެހެން ދެ ކަމެއްގެ ސެއްދު ފޯނުން ވެސް ވާހަކަ ދެކެވުނު ކަމަކު އެކަމެއް ނު އެނގޭ. ދެން ތަންކޮޅެއް ފަހުން މި އަދީލްގެ ފަރާތުން އަސްލުގަ އިނގުނީ. ދެން އޭގެ ފަހުން މީގެ ދެ މަހެއްހާ ދުވަސް ކުރިން މަގުމަތިން ދެން މި ދެން އިއްތިފާގުން މީގެ ދެ ދުވަސް ކުރިން މި ހޮސްޕިޓަލްގަ އޮއްވާ ވެސް އެތަނަށް ދެވުނު. ދެން އެ އަނެއްހެން ބަލީގަ އަސްލު އެހާ ބޮޑު އަނެކައްޗެއް މި ދިމައެއް ނުވެވޭ. އެކަމަކު ދެން އަދީލްގެ ފަރާތުން ވަރަށް އެކަ ބަލި ބޮޑުކަމާ އެކަ އެއްޗެއް މިކަން އިނގިފަ ހުރި. އެކަމަކު ދެން އޭރު ރާއްޖޭން ބޭރުގެ ދުވަސްކޮޅު. އެ ދުވަސްކޮޅުގަ އެހާ މި ވާހަކަ ގުޅުމެއް ނުބޭއްވި ދިޔައީ އަސްލުގަ. މީ އަސްލު އެނގިފަ އޮތީމަ އުނދަގުލެއް ނުވި އިނގޭތޯ، ވަރަށް ބޮޑަށް އެނގިފަ. އެކަމު އާދިލް އަސްލު މީ ކޮއްކޮއެއް ނޫން އެ ފެނުނީކީއެއް، އަޅުގަނޑުމެންނާ ކުރިން ބައްދަލުވި ކޮއްކޮއެއް ނޫނޭ ފެނުނީކީއެއް. ވަރަށް ހިކިފަ އެކަމު. ދެން ކީކޭ ދަންނަވާނީ، ބަލިކަން އެނގޭ މޫނުމަތި. އެކަމު ވަރަށް ހިތްވަރުގަދަ އިނގޭތަ. ކޮއްކޮގެ މޫނުމަތިން ހަމަ ހިނިތުންވުން ފެނުނު އިނގޭތަ. އަޅުގަނޑު ހިތަށް ހަމަ އެ ދެރަކަން އިހުސާސްވިޔަސް ކޮއްކޮ ނުދައްކާ އިނގޭތަ. ކޮއްކޮ ވަރަށް ހިތްވަރުގަދަ. އެއްވެސް ވަރަކަށް ހަމަ ހެވިފަ ފުރަތަމަ ފެނުނީމަ އެންމެ ކުރީގަ ހަމަ އެ ކުޅެ އުޅޭވެސް އެ ދިމާވީމަ އެ އިންނަ މަޖާކަން އޭނަގެ ފަރާތުން ފެނިގެން ދިޔަ އިނގޭތޯ. ދެން ކީކޭ ދަންނަވާނީ؟ އަނެއް އަސަރު ކުރި އެކަމަކު ވެސް އަޅުގަނޑު ވެސް އެ ނުއެއް ދައްކަން ކޮއްކޮ ކައިރިއަށް. ވަގުތުން އަވަހަށް އިށީނދެ އެންމެން އެކީގަ ހަމަ މި ވާހަކަ ދައްކަން ފެށީ ދަންނަވަން ދެން. އެންމެ ފަހުން ބައްދަލުވި ދުވަހަކީ އެ ނިޔާވި ދުވަހުގެ ކުރީ ދުވަސް. ދެން އޭރު ދެން އިޝާރާތުން ދެން ވާހަކަ މި ދެކެވެނީ. ދެން ފަހުން އައިސް ދެން އެނގޭ، ބައިވަރު އެއްޗިހި ހިތުގަ ހުންނަކަން އެނގޭ. ސިގްނަލް ލިބޭ. ބަލާއިރުގަ އެނގޭ ފީލް ވޭ އެއްޗިހިތައް ހުރިކަން. ހަމަ ބުނާން ދެން މި ފަހުން އަހަރެން އިންޖަރީ ވެގެން ވެސް އަސްލެއް ނޯންނާނެ ތި ރަނގަޅުވާނެ. އިޝާރާތުން ބަރާބަރުވާނެ. ވަރަށް ފަހަކުން ދެން އެވަރަށް ވާހަކަ ނުދެއްކެން ފެށީ ދޯ. އެ ކުރިން ކޮންމެސް އެއްޗެއް ބުނާ. ކޮބާ އޯކޭތޯ އަހާލާ. އެގޮތަށް ދިޔައީ. އެއީވެސް ވަރަށް ހިތުގަ އަޅުގަނޑުގެ ހަމަ އުފަލުން ފޮޅުނު ދުވަހެއް އާދިލް އެތަން ފެނުނީ. އެއީ 5 ޖުލައި މި އަހަރު. އެއީ އަޅުގަނޑުގެ އެކަޑަމީ މުނީޒް ވޮލީބޯލް މޫވްމަންޓް، މި އެކަޑަމީގެ އިފްތިތާޙީ ޖަލްސާގަ. އިނގޭތޯ؟ ދެން އެ އަޅުގަނޑު އޭނަ ގުޅީމަވެސް ދެން އޭނަ ބުނި ބަލި އުޅޭ ވާހަކަޔާ ފަހަރެއްގަ ހަމަ ނާދެވިދާނެ ވާހަކަޔާ އެ ދުހު އަޅުގަނޑު މި ގުޅާލަދޭށޭ އޭރުންނޭ ޔަގީން ކުރެވޭނީ. އެހެންވީމަ ދެން އެ ދުވަހު މެންދުރު ފަހުން އަޅުގަނޑު ހަމަ އަޅުގަނޑު ހަނދާންވަނީ 3 ވެސް ޖެހިފަ އަނެއްކާވެސް ގުޅީ. ގުޅާފަ އަޅުގަނޑު ބުނީ ހަމަ ކޮންމެހެންވެސް އައިސް ދެއްޗޭ ބުނީމަ އޭނަ އައިސް ދިނީ. ދެން އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ އެއީ ރާއްޖޭގެ ވޮލީއަށް އިބްރާހިމް އާދިލް ކޮއްކޮގެ ހުރި ލޯތްބާ އަދި ޔޫތް ޑިވެލޮޕްމަންޓަށް އޭނަ ދޭ ހިތްވަރާ އަދި އަޅުގަނޑަށް ހަމަ، އަޅުގަނޑަށް އޭނަ ފެނުނީމަ ހަމަ އެ ދުވަހު ހަމަ ފެންކަޅިވި. އަޅުގަނޑަށް ހަމަ އިހްސާސްވީ އޭނަ އެ އައީ އަޅުގަނޑަށް އޭނަގެ ކޯޗަށް އޭނަ ކުރާ އިޙްތިރާމް ހަމަ އަދާކުރުމުގެ ގޮތުން. އެއީ އޭނަ އޮފިޝަލީ ކުރި އެންމެ ފަހު ކަންތަކޭ އަޅުގަނޑު ހަނދާން. އެހެންވީމަ އަޅުގަނޑުމެންގެ ފަރާތުން ވަރަށް ވަރަށް ލޮބުވެތި ސަލާމެއް އޭނަ ފޮނުވަނީ. އެ ހެޔޮ ދުޢާއާއެކު. ހޮސްޕިޓަލަށް ހަމަ މި އަޅުގަނޑާ މި އާސިފްއާ ވަކި ދެމީހުން ގޮސް ހަމަ އަދި އާދިލާ ހަމަ ވިޒިޓް ކޮށްލަން ދިޔަ. ދެން އެދުވަހު ވެސް ދިޔަ ހަމަ ދެން ދިޔާމަ ދެން ގޮސް ހަމަ އެއްކަ އަތުގަ ހިފާލާފަ، ދެން ހަމަ ޖަހާލާފަ، އިޝާރާތް ކޮށްލާފަ، ދެން އެ ހިސާބުން ދެން އެހެން އެތާގަ ދެން މަޑުކޮށްލީ. ދެން އެއްކަ ވާހަކަ ދެކެވޭ ވަރަށް ތަންކޮޅެއް އެއްކަ ބަލިކޮށް އެ ގަޑީގަ ޔަނީ. ދެން އެތާ ދެން ދެ ވަރަކަށް އިރުކޮޅަކު މަޑުކޮށްލާފަ ދެން އަޅުގަނޑު ދެން ދެމީހުން ވެސް އޭރު އައީ. މިކަމުން އަރައިގަނެވޭތޯ ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަމުން ދިޔައީ. އިނގޭތޯ އެންމެ ހަމަ ފަހު ވަގުތާ ޖެހެންދެން ވެސް ހިތްވަރެއް ނުވެ ހަމަ އަޅުގަނޑަކަށް ހަމަ މި ދިޔަ ދުވަސްތަކުގަ ވެސް މާބޮޑަކަށް މި އުޅުން އިރު ވެސް ނުފެނޭ މާބޮޑަށް ރޮއެ ހަދާ އެކަހަލަ މި ކަރުނަ. ވަރަށް ހިތްވަރު ގަދަކޮށް ވަރަށް މި ޖާނީ މި އައީ ހަމަ ވަރަށް ބޮޑަށް އެކަމާ ހަމަ ފައިޓް ކުރަމުން ހަމަ މި ކެންސަރ ކަންތަކުގަ އިނގޭތޯ. ހަމަ ނަމޫނާ އެއްގެ ގޮތުގަ އަޅުގަނޑު ފާހަގަކޮށްލަން މި ކަންތައް އޭނަގެ ފަރާތުން ފެނުނު ހިތްވަރާ އިނގޭތޯ އަޒުމާ. އަޅުގަނޑު އެކަޑަމީގަ އެބަ ހިންގަމޭ މީޓް އަ ލެޖެންޑް ކިޔާ ޕްރޮގްރާމެއް. އޭގަ އަޅުގަނޑުމެން ދިވެހިރާއްޖޭގެ ކުޅިވަރުގެ ހާއްސަކޮށް ވޮލީގެ ތަޖުރިބާކާރުން ގެނެސް އެކުދިންނަށް ނަސޭހަތްކޮޅެއް ދީ ހަދާ. މި ޕްރޮގްރާމަށް އަޅުގަނޑު ވާނީ އާދިލަށް އިންވައިޓް ކޮށްފަ. އެހެން ނަމަވެސް އާދިލަކަށް ހަމަ ނާދެވުނު. އަޅުގަނޑު ދަންނަވާނެ ކޮއްކޮގެ ވާހަކައިގަ ނެތޭ އެއްވެސް ކަހަލަ މި އަސަރެއް ބަލިކަމުގެ އިނގޭތޯ. ހަމަ ނޯމަލް އަޅުމެންނާ އެކީގަ ވޮލީ ކުޅެން އުޅުންއިރު އެހުރި އެ ފެންވަރުގެ ކޮއްކޮގެ ވާހަކަ ހުރި ހަމަ މާ މި ސަކަރާތް ޖަހާފަ، މަޖާކޮށްފަ، ވާހަކަ ދައްކާ ހުރިހާ ކަމެއް ކުރީ. ދެން ހަމަ އެއްވެސް ވަރަކަށް ކޮއްކޮގެ ފަރާތަކުން ނުފެނޭ އިނގޭތޯ މި އަނެއް ދެރަ ވެގެން ނޫނީ އެ ބައްޔާ ދޭތެރޭ ފިކުރު ކުރާ ކަމުގެ އެއްވެސް މަންޒަރެއް ކޮއްކޮގެ މޫނު މައްޗަކުން ނުފެނޭ އިނގޭތޯ. އާދެ، މި އިނގުން އިރުވެސް ދެން މި ހުރީ ސްޓޭޖް 4ގަ. ދެން އެ ސްޓޭޖް 4އަކީ ހަމަ އިނގޭނެ ފަދައިން އެންމެ ކްރިޓިކަލް ހަމަ ލެވެލްގަ ހުރި. މި ކަމުން ވެސް ހަމަ އެއްގޮތަކަށް ވެސް އޭނާ ގިވް އަޕް ނުކުރޭ އިނގޭތޯ. ހަމަ މި ދޫ ނުކޮށް ހަމަ ސަވައިވް ވާނެ ކަމަށް އުއްމީދުގަ ވަރަށް ބޮޑަށް ހަމަ މަސައްކަތް ކުރަމުން ދިޔަ އިނގޭތޯ. މި ހަމަ އޭރުން ވެސް ހަމަ އެންމެ ކަމެއް ވެސް ދޫ ނުކޮށް ހަމަ މިކަމުގަ ބޮޑަށް އަޅުން ހަމަ ފާހަގަކޮށްލަން ހަމަ ޝިފާ މި އަޅުން އޭނަގެ ވައިފް، ކޮއްކޮގެ ވައިފް ހަމަ ވަރަށް ބުރަކޮށް ހަމަ މި ރާއްޖެއާ ރާއްޖޭން ބޭރުގަ ވަރަށް ގިނަ ވަގުތުތަކެއް މިދިޔަ 6 އަހަރު ތެރޭގަ ހޭދަކޮށް އޭނައާއެކު ހަމަ ވަރަށް ބޮޑަށް މަސައްކަތް ކުރި. ހަމަ އޭނަ ފަރާތުން އަބަދުވެސް ފެންނަމުން ދިޔައީ މިކަމަށް ހަމަ ހިތްވަރު ހަމަ ގަދަކޮށް ހަމަ މިކަމުން ސަވައިވް ވާން ހަމަ ވަރަށް ބޮޑަށް ހަމަ މަސައްކަތް ކުރަމުން އިނގޭތޯ. އެންމެ ކުޑަކޮށް ވެސް ހަމަ، ކުޑަކޮށް ވެސް ހަމަ ދޫ ދީ ހަމަ މިކަމަށް އަޅުގަނޑުމެން ހަމަ އެންމެން ފަރާތުން ވެސް ހަމަ އެއްވަރު ވެސް ލިބުން އޭނަ ހަމަ އެއާއެކު އޭނަގެ ފަރާތުން ވެސް މިކަމަށް ސަވައިވް ވާން ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަމުން. ބޮޑު ދަރިފުޅު ބުނީ ވަރަށް ފަހަކުން ވެސް މަތީގަ ތަނެއް ހެދިއޭ ބައްޕަ. ދެން އެ ދައްކުވަދިނީ ވެސް ވަރަށް ބޮޑު ހިތްވަރެއްތާ އޭރު. ވަރަށް މަސައްކަތުގައި އުޅެނީ، މަސައްކަތުގައި އުޅެނީ. ކުޑަކުޑަކޮށް ރަނގަޅުވެލީމަ ވެސް މަސައްކަތޭ ފެއްޓީ. ދެން އެ ހިތްވަރު ފެނޭ، ލޮލުންނާ ތަންތަނުން ފެނޭ ކޮއްކޮގެ ހުރި ހިތްވަރު އަސްލު. ކޮއްކޮ އެ ޕެއިން އެކަމަކު އަހަންނަށް ފީލް ވި. ވަރަށް ޕެއިންގައި އެ އުޅެނީ ދޯ. އެ ވަރަށް ހިތްވަރުގަދަ މީހެއް. މި ހަމަ މުޅި ވޮލީބޯޅަ ލިބުނު ވަރަށް ބޮޑު ހިތާމައެކޭ، އުނިކަމެކޭ މީގެ. އަޅުގަނޑުގެ ނަޒަރުގަ އަޅުގަނޑު ގަބޫލުކުރާ ކޮއްކޮ މި ދުނިޔޭގަ މިއަދު ނެތީމައެއްނޫން ހަމަ އަޅުގަނޑުގެ ނަޒަރުގަ ހަމަ ކޮއްކޮއަކީ ރާއްޖޭގަ އުފެދުނު އެންމެ މޮޅު ސެންޓަރ ޕްލޭޔަރ އިނގޭތޯ. އަދި ގައުމީ ޓީމްގެ ކެޕްޓަންކަން ވެސް ކޮށްފަ ހުރިއިރުގަ ކޮއްކޮވަރުގެ ލީޑަރޝިޕް ހުރި ޕްލޭޔަރ މަދުވާނެ އިނގޭތޯ. ނުލިބޭނެ ބުނުން ގޯހަކަށް ނުވާނެ. އޭރުން ފެށިގެން މިއަދާ ހަމަޔަށް އަޚްލާގު އެކަހަލަ މައްސަލަ ނެތް. ދެން ކުޅުންތެރިން ވީމަ މެޗު ތެރޭގަ އަންނާނެ. އެ ގޮތަކަށް ނޫން. އަޚްލާގީ ގޮތުން ބެލިޔަސް ކޮއްކޮއަކީ ހަމަ ނަމޫނާ ކުޅުންތެރިއެކޭ، ލެޖެންޑެކޭ އަޅުގަނޑު ދަންނަވާނީ އިނގޭތޯ. ރާއްޖެ ވޮލީއަށް ލިބުނު ވަރަށް ބޮޑު ނިކަމެތިކަން މި ކޮއްކޮ ނެތިގެން ދިޔުން. ކޮއްކޮއަކީ ކުޅުންތެރިންތަކެއް ފޮލޯ ވެސް ކުރި މީހެއް ވަރަށް މިއަދާ ހަމަޔަށް ވެސް. އެހެން އަޅުގަނޑު ނަޒަރުގަ ރާއްޖޭގަ އުފެދުނު އެންމެ މޮޅު މި ސެންޓަރ ޕްލޭޔަރ ކޮއްކޮއަކީ. ޕްލަސް އޭރުގަ އުފެދޭ ކުޅުންތެރިންނަކީ ހުރިހާ ގޮތަކުން މޮޅުވެގެން އުފެދޭ ކަމަށް. ރިސީވަށް ބެލިޔަސް، ބްލޮކަށް ބެލިޔަސް، އެޓޭކަށް ބެލިޔަސް، އެކަމް މި ޒަމާނާ ޚިލާފަށް އޭރުގަ ހުރިހާ ކަމަކުން މޮޅުވެގެން އަންނަނީ. އެ އަޅުގަނޑު ދެކޭ ވަރަށް ބޮޑު ހިތާމައެއް ގެއްލުމެއް އަސްލު ދެރަ ކަމެއް ފޫނުބެއްދޭ ވަރު. ދެން ހަގީގަތުގައި ހަމަ ތަފާތު، ހަމަ ވޮލީއަށް ހަމަ މުޅިން ތަފާތު ކެރެކްޓަރެކޭ، ތަފާތު ހަމަ ރާއްޖޭގަ ނޫފެދޭ ވަރުގެ ޑިސިޕްލިން، ހަމަ ޑިސިޕްލިން މި އެންމެން ހަމަ މި ކުޅުންތެރިން ބަލަން ޖެހޭ މިސާލަކަށް ނަގަން ރަނގަޅު ހަމަ ކުޅުންތެރިއެކޭ ހަމަ ބުނާނެ. ހަމަ މުޅިން ތަފާތު ކެރެކްޓަރެއް އެއީ. ގާތްގަނޑަކަށް ދެން ހަމަ މަހެއްހާ ކާރީގަ މި ހޮސްޕިޓަލުގައި ހޭދަކުރީ. ހަމަ އެންމެ ފަހު ވަގުތު އޮތީ ދަރުމަވަންތަގަ. އޭރުވެސް ހަމަ ފެނިގެން ދިޔައީ ހަމަ އޭނަގެ ހިތްވަރު އިނގޭތޯ. ހަމަ އެ ކުޅުމުގެ ތެރޭގަ އެ ލައިފްގައި އުޅުން ހަމަ ހިތްވަރު ހަމަ އެންމެ ފަހު ވަގުތާ ޖެހެންދެން ވެސް ހަމަ މި ހަމަ ފެނިގެން އެ ދިޔައީ އިނގޭތޯ. ހަމަ އަޅުގަނޑު ހަމަ ވަރަށް ސެލިއުޓް ކުރަން ހަމަ އޭނަގެ ހިތްވަރަށް މިކަމަށް މި ކެންސަރ ފައިޓް ކުރަން އެ ކުރި މަސައްކަތް، ބުރަ މަސައްކަތް އިނގޭތޯ. ދަރިންނަށް ކަންތައްތައް ކޮށްދޭން ވެގެން ދަރިންގެ މުސްތަގުބަލަށް ވިސްނާފަ، ކޮންމެ ކަމެއް ވެސް ކުރާ ކަން އަސްލު ފާހަގަވި. އެ ކޮއްކޮ ކައިރިން އަސްލު ދަސްވި އެންމެ ބޮޑު އެއްޗަކީ އެއީ. ކުޅެން އުޅުނަސް ވެސް ދަރިން މަތިން ހަނދާން ނުނެތޭނެ ދޯ. ނުނެތޭނެ ކަން، ނައްތާލާ ނުވާނެ ކަން، ކިތަންމެ ސަކަރާތެއް ޖެއްސިޔަސް އެ ފަސްޓް ޕްރަޔޮރިޓީއަކީ ފެމިލީ ކަން އަސްލު. އެ ކޮއްކޮ ވަރަށް ބޮޑަށް ވިސްނުވަދިން އެއްޗެކޭ. އިންޑައިރެކްޓް. އަޅުގަނޑަށް އޮތްގޮތަކީ އަޅުގަނޑު ހުރީ އަނެއް ރަށުގައި ވަގުތު. 5 ގަޑި ބައިވާނެ އަޅުގަނޑު ހަނދާން ވަނީ. އަޅުގަނޑަށް ގުޅީ އަނެއް އަލިފްދާލް ދިއްދޫ ޓޮމް، ޓޮމް އަޅުގަނޑުމެން ކިޔާ އުޅެނީ އަޙްމަދު. ގުޅާ ބުނީ ޗިޗޫއޭ އެބައިން ހެއްޔޭ މާލެ އާދެވެން އިނގޭތަ؟ އަޅުގަނޑު ބުނީ ކިހިނެއް ހޭ ވީ މާލެ އާދެވެންނޭ ރައްޓެއްސަކު ގުޅާފަ. އެހެން ބުނަންޖެހެނީ ކޮންމެސް ބޮޑު ކަމެއް ދެއްތޯ. އަދި ދުވަހަކުވެސް އަޅުގަނޑަށް މީހަކު މެސެޖް ކޮށްފަ އެހެން ގުޅާފައެއް ނުބުނޭ. އަޅުގަނޑު ކިހިނެއް ހޭ ވީ ބުނެބަލާށޭ. އޭރު އަޅުގަނޑު އުޅުނީ ލައިޓުތަކެއް ހަރުކުރަން ވެގެން މަގުމަތީ ލައިޓުތަކެއް މަސައްކަތެއްގަ. ބުނި ކޮއްކޮ ނިޔާވެއްޖެ. އެ ހިސާބުން އަޅުގަނޑު ހުއްޓުނީ އިނގޭތަ. އަޅުގަނޑު ނުވާނެ އެހެނެއް އިނގޭތަ. އެހިސާބުން ހަމަ ފެންކަޅިވި. ދެން އެކަމް ކައިރީގަ ވަރަށް ބައިވަރު މީހުން ތިބި. ދެން އަޅުގަނޑު ބުނީ މި ބަލަނީ އިނގޭތަ. ދެން އެގަޑީގަ އަޅުގަނޑު މާލެ އާދެވޭނެ އެއްވެސް ގޮތެއް ނެތް. ދެން ހަމަ އިރުކޮޅަކުން އަނެއްކާ ގުޅާ ކިޔައިފި ދެން ހެއްޔޭ އާދެވޭނެ އެއްވެސް ގޮތެއް؟ އަޅުގަނޑު ކިޔައިފިން ނެތީއޭ. ވަރަށް ހިތާމަ. ދެން ހަމަ ފެންކަޅި ވަނީ. ދެން މީހުން ތިބީމަ އަޅުގަނޑު ގެޔަށް ވަދެ ހަމަ ހަމަ އަޅުގަނޑަށް ރޮވުނީ އިނގޭތޯ. ވަރަށް ޝޮކިން، ވަރަށް ހިތަށް ހަމަ ތަދުވެގެން ހަމަ ހީވީ ހަމަ ހިތް ފަޅައިގެން ދިޔަ އިނގޭތޯ އެ ގަޑީގަ ވެސް. ދެން ވަރަށް، ވަރަށް ދެން ދަންނަވާކަސް ނޭނގޭ އޭގެ އިހުސާސް އިނގޭތޯ. ދިވެހި ވޮލީއަށް އެއީ ހަމަ ވަރަށް ބޮޑު ގެއްލުމެއް. އެއީ ހަމަ ހަޤީޤީ ލެޖެންޑެއް އިނގޭތޯ. ހަމަ ވަރަށް މަދުން ނޫނީ އަޅުގަނޑަށް ވެސް ހަމަ ދިމާނުވާ. އަޅުގަނޑަށް އެބަހުރި އިނގޭތޯ އަންހެން ފިރިހެން ބައިވަރު ކުދިން ދިމާވެފަ. އެކަމް އެކަހަލަ ހާއްސަ ކުދިން ހަމަ ވަރަށް، ވަރަށް މަދުން ދިމާވެފަ ހުރީ އިނގޭތޯ. އެހެންވީމަ، އާދިލްގެ ފުރާނަ ސުވަރުގޭގެ ނިޢުމަތް ލެއްވުމަށް އަޅުގަނޑު އެދި ދުޢާ ކުރަން. އަދި ހަމަ ގައިމުވެސް މި ހުރިހާ ބޭފުޅުންގެ ވާހަކަތަކުން ވެސް ތިބޭފުޅުންނަށް އެނގިގެން ދިޔަ އެއްކަމަކީ، އެއީ ދިވެހި ވޮލީގެ ހަގީގީ ދިރުން ހުރި ލެޖެންޑެއްކަން. އަދި މިއަދު އަޅުގަނޑުމެންނާއެކު އާދިލް ނެތްކަމުގަ ވިޔަސް، އާދިލްގެ ހަނދާންތައް ތާއަބަދު އެ ޒިކުރާތައް އަޅުގަނޑުމެން އާކުރާނެ. އާދިލްގެ މޮޅު ޝޮޓު ޖެހުމާ، އާދިލްގެ މޮޅު ސަރވިސްތަކާ، އާދިލްގެ މޮޅު ކުޅުން ދިވެހި ވޮލީ ކޯޓުން އަބަދުމެ އެ ހަނދާންތައް ފެންނަމުންދާނެ. މީ ހަގީގީ ވޮލީ ލޯބި ހިތުގަ ހިނގާ ކޮންމެ ދަރިއަކަށް ކަރުނައެއް ތެއްމާލާ މަންޒަރުތަކެއް. މިއަދު އަޅުގަނޑުމެންނާ އެކު ނެތްކަމުގަ ވިޔަސް، އާދިލް އެ ދެއްކި ނަމޫނާޔާ އާދިލްގެ ޝަހުސިއްޔަތު އެ ދައްކައިދިން ކުލަތަކާ މަންޒަރުތަކަކީ މިއަދު ދިރިތިބީންނަށް އެތައް ފިލާވަޅުތަކެއް. އަޅުގަނޑުމެންނަށް އޮތީ މި ފިލާވަޅުތަކުން އިބްރަތް ހާސިލްކޮށް، އަދި ކުރިއަށް އޮތް ޖީލަށް މި ފިލާވަޅުތައް ފޯރުކޮށްދިނުން. އަދި އަޅުގަނޑުމެންގެ މިހާރުގެ ޖީލްތަކުގެ ކުޅުންތެރިން އެ މިސާލުތައް ނަގާ، އެ މިސާލުތަކުން ކުރިއަރާ ދިއުމަށްޓަކާ މަސައްކަތް ކުރުން. އަޅުގަނޑުމެންގެ ޕީއެސްއެމް ޓީމުން ވެސް އެދެނީ އާދިލްއަށް ސުވަރުގޭގެ މަތިވެރި ނިޢުމަތް މިންވަރު ކުރެއްވުން. މިހާ ހިސާބުން މި ޚާއްޞަ ޕްރޮގްރާމް ނިންމާލާފަ ވަކިވެލާނަން. ވައްސަލާމު ޢަލައިކުމް.